ఒక ప్రతిభ జనజీవనాన్ని ప్రభావితం చేస్తుంది, మెరుగైన జీవనానికి దారి చూపిస్తుంది, ఏది తప్పు ఏది ఉప్పు అనే విషయాన్ని పరిశోధిస్తుంది, ఆ వెంటనే ఫలితాలను చూపిస్తుంది. అలాంటి అసమాన ప్రతిభతో అందరి దృష్టిని ఆకర్షిస్తున్నారు ప్రపంచ ప్రఖ్యాత ఆధునిక వాస్తు గురు, వాస్తు ఆచార్య డాక్టర్ వేణుగోపాలరావు వీరమణేని. వాస్తు కేటగిరీలో పర్సన్ ఆఫ్ ది డెకేడ్ 2022 గా ప్రకటిస్తోంది క్రియేటివ్ ఇండియా. హలో, మై నేమ్ ఇస్ దారియా కవలెన్కా. ఐఎమ్ ఫ్రమ్ రష్యా, ఫ్రమ్ నవసిబిర్స్క్. ఐఎమ్ డూయింగ్ వాస్తు కన్సల్టింగ్, వాస్తు కరెక్షన్స్. ఆల్సో ఐఎమ్ డాక్టర్ వేణుగోపాల్ వీరమణేని ఇన్ Vastu conference, and I like his experience. I decided to study from him. I like this course so much. Whoever is in Vastu, they generally believe in a lot of demolitions, changes to the civil structure. But he is one who, with colors and with the small elements, he changes whatever is required as per Vastu. So that's the best part about him. We have followed a lot of the best consultants, known consultants in city before Dr. Veeramneni, and I'll tell you the difference in approach. The previously, I mean, they were giving solution, but the logical explanation was not there. So somehow my family used to believe, but I never followed it. After attending his course, I have taken his services. I can watch for him. Whatever, he will not go by the vastu defects in your premises. He will go by the problem. He will solve your issues by the problem, and it worked for me. My name is Mariana. I am a Brazilian architect. I just came to India for the third time. So far, I'm really enjoying the course. It's been very nice because now I'm having a clear view of how come things are the way they are, especially because I come from a Western country. So for me, it's complicated to understand a little bit more on the goddess and the devas and all that. And then the way it was explained and the way the Vastu Purusha was explained for me was quite understanding. So I've learned so many things while this training and all. Before this, I also know some Vastu tips and all I used to give to the people. But after learning this Vastu, this totally entirely different it is. It is not at all matching the earlier Vastu, because it is a scientifically proved one. So everybody should implement this scientific Vastu so that they practice and they'll experience the good results while doing this. Anyway, so I'm very thankful to you, Veeramneni sir. Hi, I'm Nitesh here, founder and CEO of ACADS360. It's an IT company. Now, I've met Mr. Veeramneni in our Business Networking Association. He's a scientist holding 3 PhDs in science and then transforming himself to be a serious professional in Vastu excited me. He has come to our office, looked at entire premises and recommended few smaller changes without disturbing any infrastructure. And post that, we see a great positive vibe. We see a lot of energy happening around, and we have been doing good from then. My name is Sarah Battelli. I'm an architect. I'm an interior designer also. And so I came to India to find a master, really, to find a teacher. And so for me, it was important to find somebody with who I could have values that I respect. And one of them was Mr. Veenugopal Veeramaneni. And my personal reason why I'm here is because I can feel that he knows, and he's teaching us with great generosity. He's teaching us everything he knows, and he does it from the heart, and he does it so that we can be good teachers and we can keep helping. I met Dr. Veeramneni about a few months ago, and first interaction itself, I was so impressed that I had asked him to come and check out our house first for my residential purpose. With a few small tips and corrections in the house and in the office, my visiting card, as simple thing as a visiting card. In fact, the moment I changed the design of the visiting card, the number of clients who started calling me back after taking the card dramatically increased. I don't know how many of you paid attention to that point when he was mentioning that visiting card designing is a science. That again accelerated the business. I mean, we could actually notice this kind of small changes. Thank you so much, sir. I think it has been a great help to the business.
ముందుగా హార్ట్లీ కంగ్రాచులేషన్స్ అండి. థాంక్స్ అండి. క్రియేటివ్ ఇండియా పర్సన్ ఆఫ్ ది డికేడ్ 2020కి ఎంపికే సత్కారం అందుకున్నందుకు, అలాగే గడిచిన దశాబ్ద కాలంలో ఒక తెలుగు వ్యక్తిగా ప్రపంచ వ్యాప్తంగా మీకంటూ ఒక ప్రత్యేక స్థానాన్ని సంపాదించుకున్నారు. సో దీని వెనక్కి ఒక గడిచిన కాలాన్ని చూసుకుంటే మీ యొక్క సక్సెస్ జర్నీని ఎలా గుర్తు తెచ్చుకుంటారు? నా ఓన్లీ సక్సెస్ జర్నీ ఆస్ట్రాలజీ వాస్తు చూస్తే చాలా ఆశ్చర్యంగా అనిపిస్తుంది. 39 సంవత్సరాల జర్నీ, నా 39 సంవత్సరాల జర్నీ వాస్తు ఆస్ట్రాలజీ. ఎలా అంటే అనుకోకుండా ఇంట్యూటివ్ ఆస్ట్రాలజీ, ఊహాత్మకంగా అనుభవపూర్వకంగా వ్యక్తుల సమస్యలకు పరిష్కారం చెప్పేదాన్ని దాని కామన్గా ఊహాత్మకంగా అనుభవపూర్వకంగా ఆస్ట్రాలజీ అంటారు. అది ఇంట్యూటివ్ ఆస్ట్రాలజీ అంటారు వెస్ట్రన్ కంట్రీలో అయితే. ఒక 20 సంవత్సరాలు ఒక సైంటిస్ట్గా ఒక మంచి పేరు ప్రఖ్యాతులు సంపాదించిన కంపెనీలలో ఒక మంచి పొజిషన్లో పనిచేస్తున్న సైంటిస్ట్గా ఉంటూ వాస్తు ఆస్ట్రాలజీ వైపు ఎలా వచ్చాను, మధ్యలో ఉద్యోగం వదిలేసి 20 సంవత్సరాలు మాత్రమే, 40 సంవత్సరాల వరకు ఉద్యోగం చేయాల్సిన ప్రొఫెషన్లో 20 సంవత్సరాలు మాత్రమే చేసి ఒక ఆర్థికంగా చాలా మంచి ఫలితాలు ఇస్తున్న ఉద్యోగం వదిలేసి ఇక్కడ వచ్చానంటే అది నిజంగా ఒక కలలాగా అనిపిస్తుంది. కానీ ఇప్పుడు చాలా సంతోషంగా ఉంది. నేను చేసింది మంచి పనే, నేను చాలామందికి హెల్ప్ చేస్తున్నాను, చాలామందికి వాళ్ళ సమస్యల పరిష్కారం చెప్తున్నాను. తృప్తితోటి చాలా బాగా అనిపిస్తుంది. ఆ జర్నీ ఒక్కసారి వెనక పోతే మాత్రం భయమవుతుంది, ఇంత డేర్ స్టెప్ తీసుకున్నాను కదా అని. కానీ ఇప్పుడు చూస్తే మంచి నిర్ణయం తీసుకున్నాను అనిపిస్తుంది. అంటే మనం ఏదైనా ఒక పని చేస్తున్నాము అంటే ఖచ్చితంగా బ్యాక్గ్రౌండ్ సపోర్ట్ అనేది ఉంటుంది, అంటే ఫ్యామిలీ పరంగా చూసుకుంటే. సో మీ కుటుంబ నేపథ్యం ఏంటి? కుటుంబ నేపథ్యం చెప్పే ముందు నేను ఎక్కడి నుంచి వచ్చానో తెలుసుకోవాలి. నేను మాది తెలంగాణ రాష్ట్రంలో నల్గొండ జిల్లా, హైదరాబాద్కి 107 కిలోమీటర్ల దూరంలో ఉన్న విలేజ్ మాది పెండిపాకల. అది దేవరకొండ రాచకొండ సామ్రాజ్యంలో ఉండి ఒకప్పుడు పురాతన విలేజ్. మా కుటుంబ నేపథ్యం వ్యవసాయ ఆధార కుటుంబము. బట్ దానితో పాటు విలేజ్లో ఒక పెద్ద మనిషి తరహాలో ఉన్న సమస్యలకు పరిష్కారం చెప్తూ అందరితో గౌరవించబడే కుటుంబము. మా గ్రామం కాబట్టి చుట్టుపక్కల గ్రామాలు అందరూ మమ్మల్ని గౌరవించబడే కుటుంబము. మా నాన్నగారి పేరు వీరంనేని హనుమంతరావు, మా అమ్మగారి పేరు వీరంనేని ద్రౌపదమ్మ. నేను 1970లో మేలో పుట్టినాను, 2019 ఇప్పుడు 49 ఇయర్స్. అందులో విద్యా సమయంలో మా అమ్మ నాన్న వాళ్ళ సహకారం చాలా బాగుంది. అందులో మా చిన్నమ్మ చిన్నాన్న వాళ్ళ సహకారంతో నేను చదువుకున్నాను. ఇప్పుడు ఈ జర్నీలో పెద్ద సహకారం అంటే కుటుంబం తీసుకున్నప్పుడు మా భార్య, తన పేరు గీత, తను గవర్నమెంట్ స్కూల్ టీచరు, తను ఎంఎస్సీ బీఈడి చేసి తను గవర్నమెంట్ స్కూల్ టీచర్గా పనిచేస్తుంది. అలాగే మా పిల్లలు, ఎన్నోసార్లు నేను వేరే రాష్ట్రము వేరే దేశము చదువుకోవడానికి కన్సల్టేషన్ కూడా పోయినప్పుడు మా పిల్లలకు నేను దూరం అయినట్టు అనిపిస్తుంటుంది. ప్రతిరోజు కలవకపోవడము, ఉద్యోగరీత్యా ఇప్పుడున్న వృత్తిరీత్యా అందుకనే వాళ్ళకు కూడా వాళ్ళ సహకారం కూడా చాలా బాగుంది. మా అబ్బాయి పేరు జితేంద్ర, ఇప్పుడు ఫ్రాన్స్ లో ఉంటున్నాడు చదువుకుంటున్నాడు ఉన్న చదువు కొరకు. మా అమ్మాయి పేరు చైత్ర, తను ఎయిమ్స్ లో డాక్టర్ చదువుతుంది. అది నా కుటుంబ నేపథ్యం. వాళ్ళ సహకారం చాలా ఉన్నది కాబట్టి నేను ఈ స్థాయిలో ఉన్నాను ఇప్పుడు. అంటే ఆస్ట్రాలజీ పైన మీకు ముందు నుంచి ఇంట్రెస్ట్ ఉందా, అంటే చిన్నప్పటి నుంచి అని అనుకున్నారా? ఆస్ట్రాలజీ అంటే నాకు చిన్నప్పుడు దాని మీనింగ్ తెలియదు, డెఫినేషన్ తెలియదు. ప్లస్ మా ఇంట్లో ఫ్యామిలీ బ్యాక్గ్రౌండ్ కి మాకు ఆస్ట్రాలజీ సంబంధం లేని కుటుంబ నేపథ్యము. మాకు ఇలాంటివి ఏమైనా ముహూర్తాలు మంచి చెడు కావాలంటే మాకు దూరంలో ఒక 4 కిలోమీటర్ల దూరంలో ఒక విలేజ్ లో బ్రాహ్మణ్ ఉండేవాడు, ఆయన సహకారం తీసుకునే వాళ్ళము. మాకు మా కుటుంబానికి బ్రాహ్మణ్ ఉండేవాడు, ఏది అవసరమైనా తను వచ్చి మాకు సహాయం చేసేవాడు. కానీ 1980లో మా తమ్ముడు చనిపోయాడు అనారోగ్య కారణాల వల్ల. అంతకుముందే మా అన్నయ్య చనిపోయాడు అనారోగ్య కారణాల వల్ల. ఈ ఇద్దరిని కోల్పోవడం నేపథ్యంలో నాకు ఆలోచించాను అసలు జీవితం అంటే ఏంది. చిన్నపిల్లగానిగా ఉన్నప్పుడు రకరకాలుగా ఆలోచించామని, ఎందుకు ఇలా చనిపోయారు, మా అమ్మ నాన్న వాళ్ళు ఎందుకు ఇంత బాధపడుతున్నారు, ఎందుకు ఇలా జరుగుతుందని ఒక రకమైన ట్రాన్స్లోకి వెళ్ళిపోయాను బాధతోటి. ఆ సమయంలోనే ఆలోచన సడన్గా నాకు అర్థమైంది, నాది నాకు మనసు ఆన్సర్ చెప్పింది. దేర్ ఈజ్ ఎ రీజన్ ఫర్ ఎనీ యాక్టివిటీ, దేర్ ఈజ్ ఎ రీజన్ ఫర్ ద హ్యాపెనింగ్స్ అని అర్థమై అది తెలియకుండానే అది ఒక ఇంట్యూటివ్ ఆస్ట్రాలజీగా కన్వర్ట్ అయినాను. ఎలాగంటే ఎవరైనా సమస్యలతో ఇంటికి వచ్చినప్పుడు సమస్యలకు పరిష్కారం చెప్పేవాడిని. జరిగిన సంఘటనలు వాళ్ళు తప్పు చెప్పినా, ఇది నువ్వు చెప్పిన తప్పు, ఇలా జరిగింది మీ దగ్గర అని చెప్తూ వాళ్ళకి దాని సమస్యలు పరిష్కారం చెప్తుండేవాని. అలాగే నేను ఆస్ట్రాలజీలోకి వచ్చాను, అది అలాగే కంటిన్యూ అయింది. అలాగే కంటిన్యూ అవుతూ కాలేజ్ స్కూల్ డేసు నా ఉద్యోగం టైంలో కూడా నేను ఇలాగ రీసెర్చ్ చేస్తూ వచ్చేసాను, అలాగే ఆస్ట్రాలజీలో జాయిన్ అయ్యాను. మిరాకిల్ ఏంటంటే 21 ఇయర్స్ మీరు సైంటిస్ట్గా వర్క్ చేసి ఆ తర్వాత మళ్ళీ అనూహ్యంగా మీరు వాస్తువైపు రావడం జరిగింది. సో ఈ రెండు కూడా డిఫరెంట్ సినారియోస్. సో మరి ఎట్లా కుదిరింది అంటారు, ఎలా వచ్చారు? నేను ఆల్రెడీ మీకు చింత క్రితం చెప్పాను కదా, నాది 10వ ఏటను ఆస్ట్రాలజీ స్టార్ట్ చేశాను. స్టార్ట్ చేసినప్పుడు ఓన్లీ సమస్యలకు పరిష్కారం చెప్తున్నాను తృప్తి ఉండేది. అలాగే వివాహ సమస్యలు వచ్చినప్పుడు, వివాహ పొంతన సమస్యలు వచ్చినప్పుడు, భార్యాభర్తల సమస్యలు వచ్చినప్పుడు,
వాళ్ళకి పరిష్కారం చెప్తుండేవాని. అది నేను 10th క్లాస్ అయిపోయింది, జూనియర్ కాలేజ్ హైదరాబాద్కి రావడము, డిగ్రీ ఇక్కడ చదవడము, ఎంఎస్సీ చదవడము, ఇవన్నీ చదువుతున్నప్పుడు కొత్త ఫ్రెండ్స్ పరిచయం కావడము, కొత్త కుటుంబాలు పరిచయం కావడము. ఒకప్పుడు విలేజ్లో అంటే చూసిన వాళ్ళు తెలిసిన వాళ్ళు కాబట్టి తెలిసి చెప్తున్నాము, కానీ కొత్త ఫ్రెండ్స్ పరిచయం వాళ్ళ సమస్యలు అర్థం చేసుకుని పరిష్కారం చెప్పేటప్పుడు చాలా వింతగా అనిపిస్తుండే. నాకే ఎలా చెప్పగలుగుతున్నాను, సరే దైవ అనుగ్రహం ఉందని అనుకున్నాను. కానీ నా ఉద్యోగం నా జాబ్ చదువు ఇంట్రెస్ట్ కదా అని చెప్పి చదువు చాలా సీరియస్గా చదువుకొని నేను ఎంఎస్సీ చేశాను. ఎంఎస్సీలో మెడికల్ కెమిస్ట్రీ చదివిన తర్వాత ఇమీడియట్ నాకు ఉద్యోగం వచ్చింది రెడ్డి ల్యాబ్స్లో. ఆ ఉద్యోగం వచ్చినప్పుడు నేను అనుకున్నాను సెటిల్ అయ్యాను లైఫ్లో అని. అప్పుడు బ్యాక్ వెళ్ళాను, ఇంత రోజులు ఆస్ట్రాలజీ చెప్తున్నాను కదా, అప్పుడు ఇంక వాస్తవలోకి రాలేదు నేను. వాస్తవ ఐడియా ఉంది బట్ ప్రాక్టీస్ స్టార్ట్ చేయలేదు. ఇంతవరకు ఆస్ట్రాలజీ చెప్తున్నాను కదా అని ఆస్ట్రాలజీ నేర్చుకోవడానికి తెలుగు యూనివర్సిటీలో ఎంఏ ఆస్ట్రాలజీ చేశాను నేను. ఎంఏ ఆస్ట్రాలజీ చేసిన తర్వాత నేను ఎన్ని రోజులు చదువుతూ చెప్తున్న ఆస్ట్రాలజీ చదివిన ఆస్ట్రాలజీ, చెబుతున్న ఆస్ట్రాలజీ చదివిన ఆస్ట్రాలజీ రెండు సేమే, చదవకుండానే చెప్పగలిగాను. చదివిన తర్వాత ఇంకెక్కువ సీరియస్గా అప్లై చేయడం మొదలుపెట్టినప్పుడు కొన్నిసార్లు పరిష్కారం దొరకడం లేదు, కొన్నిసార్లు సమస్యలు మ్యాచ్ కావడం లేదు వాళ్ళ జాతకానికి. దానికి కారణం ఏందనుకున్నప్పుడు అది వాస్తు శాస్త్రం అని అర్థమైంది. అది 90s లో ఏమర్థమైందంటే వాళ్ళు ఉండే ఇల్లు, వాళ్ళు పనిచేస్తున్న ప్లేసు, వాళ్ళు ప్రతిదీ కార్యాలయం అనుకో పరిశ్రమలో ఉన్న సమస్యలకి ఈ జ్యోతిష్యానికి మ్యాచ్ కావడం లేదు కొన్నిసార్లు. అప్పుడు అనుకున్నాను ఒక ఒక గ్రూ ఇంటిలో ఒక పరిశ్రమలో సమస్యలు ఉన్నప్పుడు వీళ్ళకి జాతకం కూడా మారిపోతుందని. అప్పుడు వాస్తు గురించి వాస్తుకి వెళ్ళాను నేను. అలాగే వాస్తుకు వచ్చాను. అలా వాస్తుకు వచ్చినప్పుడు ఏమైందంటే నేను వాస్తు నేర్చుకున్న మొదలు పెట్టినప్పుడు అది ఆల్రెడీ ఇంట్యూటివ్గా ఉంది నాకు, బట్ ఒక దగ్గర నేర్చుకున్నప్పుడు యాడ్ చేసుకోవడానికి నేర్చుకోవడం మొదలుపెట్టినప్పుడు మా ఇల్లు కూలగొట్టడము, దర్వాజలు మార్చడము, బాత్రూమ్లు మార్చడం మొదలుపెట్టారు సమస్యలతోటి. ఇది చాలా తప్పు అనుకున్నాను నేను. ఎందుకు అనుకున్నానంటే మీకు చెప్తాను, ఒక 70% ఇండ్లలో రెంట్ ఇండ్లలో ఉంటారు, కొంతమంది పెద్ద పెద్ద బంగ్లాలు కట్టుకుంటారు, వాళ్ళు ఇల్లు కూలగొట్టలేవు వాస్తు బాగాలేదంటే. రెంట్కున్నోడు ఇల్లు మార్చలేము, ఓనర్ కాల్ చేపిస్తాడు, అపార్ట్మెంట్ సొంత ఇల్లు అయినా మనం ఏం చేయలేము. సో ఎక్కడ అవకాశం లేదు ఫిజికల్గా మార్చడానికి. అప్పుడు నేను ఇంకా ఎక్కువ రీసెర్చ్ చేసి నార్త్ ఇండియా తిరిగాను, ఆల్మోస్ట్ 10 స్టేట్స్ తిరిగాను. దాదాపు 20-25 లక్షల వరకు ఖర్చు పెట్టుకున్నాను తిరగడానికి, కలవడానికి. ఇక్కడ నేను ఎక్కడ వాస్తుపరంగా ఎవరి దగ్గర చార్జ్ చేయలేదు, ఆస్ట్రాలజీ పరంగా ఎవరి దగ్గర చార్జ్ చేయకుండానే రీసెర్చ్ చేసినప్పుడు అర్థమైంది. అసలు ఒరిజినల్గా వాస్తు తీసుకొని చదివితే నాకు అర్థమైంది ఏంటంటే వాస్తు ప్రకారం ఏది కూలగొట్టాల్సిన అవసరం లేదు, ఒక పద్ధతి ప్రకారం మనం దాన్ని సరిగా చేయొచ్చు, ఫలితాలు చూపెట్టవచ్చు అనుకున్నప్పుడు అదే సమయంలో నాకు నా జాబ్ చాలా మంచి గ్రోత్ వచ్చింది. 11 సంవత్సరాలు రెడ్డి ల్యాబ్స్లో 6 సార్లు ప్రమోషన్ వచ్చింది, ఆర్థికంగా కూడా మంచి ఫలితాలు వచ్చింది. అలాగనే ఒక అమెరికన్ కంపెనీకి 7.5 సంవత్సరాలు జాబ్ చేశాను, అలాగే 3.5 సంవత్సరాలు ఒక పెద్ద కంపెనీకి డైరెక్టర్గా పనిచేశాను. 21 సంవత్సరాలలో ఏమైందంటే నాకు రాష్ట్ర విభూషణ అవార్డు వచ్చింది ఢిల్లీలో. నేను చేస్తూ నేను ఏమైందంటే ఫ్రీగా సర్వీసెస్ చేసేవాని, కుటుంబంలో సమస్యల పరిష్కారం చెప్తుండేవాని, భార్యాభర్తల సమస్యలకు ఎక్కువగా పరిష్కారం చెప్తుండేవాని ముందు మ్యారేజ్కి మ్యారేజ్ తర్వాత. దాంతో గుర్తింపుగా నాకు అవార్డు వచ్చినప్పుడు అనుకున్నాను ఈ ఇన్ని సంవత్సరాలు ఇంతమంది సహకారం చేస్తుంటే మంచి అవార్డు వచ్చింది. అప్పటికి నాకు అపాయింట్మెంట్ ఇవ్వడానికి దాదాపు 3 నెలలు 6 నెలలు పడుతుండే. సో నేను ఉద్యోగం వదిలేస్తే ప్రతిరోజు అపాయింట్మెంట్ ఇవ్వచ్చు, అందరికీ నేను సహాయం చేయొచ్చు అనే ఉద్దేశంతో ఎక్కువ ఆలోచిస్తే నిర్ణయం తీసుకోనని అదే రోజు నాకు అవార్డు వచ్చిన రోజు నైట్ ఢిల్లీ నుంచి హైదరాబాద్కి వచ్చేటప్పుడు నిర్ణయం తీసుకున్నాను తెల్లారి పొద్దున్నే ఉద్యోగం వదిలేయాల్సి వచ్చింది. ఉద్యోగం వదిలేసినాక తర్వాతనే కుటుంబంలో చెప్పాల్సి వచ్చింది. నేను దేవుడు నాకు సహకరిస్తే వాళ్ళు నాకు సహకరిస్తారు అని నమ్మకంతో కుటుంబంలో చెప్పాల్సి వచ్చింది. అంటే ప్రముఖ ఫార్మా కంపెనీ రెడ్డి ల్యాబ్ లో చేశారు కదా, మరి అక్కడ ఎటువంటి పరిశోధనలు చేశారు మీరు? అంటే రెడ్డి ల్యాబ్స్ లో కామన్ ఏంటంటే రెడ్డి ల్యాబ్స్ అనేది చాలా పెద్ద సంస్థ, అన్ని రకాల పరిశోధనలు అవుతుంటాయి. నేను చేసింది ఏంటంటే కొత్త మందులు కనుక్కోవడం, ఎలాగా కొత్త రోగాలు ఏమైనా వచ్చినప్పుడు వాటికి ఏ మందు పనిచేస్తుంది, లేకపోతే కొత్త మందు ఎలా కనుక్కోవాలి, ఆల్రెడీ మార్కెట్లో ఉన్న మందులకి రేటు ప్రైస్ ఎలా తగ్గియాలంటే కొత్త ప్రాసెస్, కొత్త మందును తయారు చేయడానికి కావలసినది కొత్తగా ఎలాగా చేస్తే ఆ రేటు తగ్గుతుంది, అలాంటి విభాగాలు ఉంటాయి అందులో. మేము చేసింది ఏంటంటే కొత్త మందులు కనుక్కునే విభాగంలో పనిచేశాను 11 సంవత్సరాలు. అందులో మెయిన్గా ఏంటంటే డయాబెటిక్, అంటే డయాబెటిక్ దానికి హైపర్ టెన్షను, తర్వాత పెయిన్ కిల్లర్స్ మీద, క్యాన్సర్ మీద రీసెర్చ్లో నేను చాలా పార్టిసిపేట్ చేసి 11 సంవత్సరాలు చాలా అనుభవం వచ్చింది. అందులో దాదాపు ఒక 45 పబ్లికేషన్లు వచ్చినాయి నాకు. అంటే పబ్లికేషన్లు అంటే చేసిన పరిశోధన జర్నల్స్లో పబ్లిష్ చేసినప్పుడు జాతీయ అంతర్శాస్త్రాల్లో 45 పబ్లికేషన్లు. ఈ 11 సంవత్సరాలలో మంచి గుర్తింపు, 6 సార్లు ప్రమోషన్ రావడము, ఇవన్నీ చాలా మంచి టైం రెడ్డి ల్యాబ్స్లో. ఆ తర్వాత వేరే కంపెనీకి వెళ్ళడం జరిగింది. తర్వాత వేరే కంపెనీకి, అమెరికన్ కంపెనీ, ఇండియన్ ఆపరేషన్స్లో R&D ఇన్ఛార్జ్గా జాయిన్ అయ్యాను. అక్కడ కూడా మంచి చాలామందితో పరిచయాలు పెరగడము, విదేశాల వాళ్ళతో పరిచయాలు పెరగడం జరిగింది. ఆ తర్వాత 3 సంవత్సరాలు ఇంకో కంపెనీలో జాయిన్ అయ్యాను, అది డైరెక్టర్గా జాయిన్ అయ్యాను. అక్కడ బిజినెస్ ప్రాజెక్ట్స్ అన్నీ నేనే చూసుకునేవాని, బిజినెస్ డెవలప్మెంట్ డిపార్ట్మెంట్లో ప్రాజెక్టు చూసుకునేవాని. అలాగా అక్కడ వేరే ఎక్కువ మందితో పరిచయాలు పెరిగినప్పుడు ఏమవుతుందంటే వాళ్ళ వాళ్ళ సమస్యలకు కూడా నేను పరిష్కారం చెప్పడం మొదలుపెట్టినప్పుడు
అది చాలా సంతోషంగా అనిపించదు. వాళ్ళు ఎవరో తెలియదు, ఈ దేశం కాదు, ఈ రాష్ట్రం కాదు, వాళ్ళ సమస్యలు గుర్తించుతున్నాను, పరిష్కారం చెప్తున్నాను, వాస్తురీత్యా ఆస్ట్రాలజీరీత్యా ఇవన్నీ సైంటిఫిక్గా చేస్తున్న వృత్తికి ప్రవృత్తికి రెండు కలిపి చేసుకునే పోయామని చాలా తృప్తినిచ్చిన టైం అది 21 సంవత్సరాలు నా పరిశోధనలోను ప్లస్ వాస్తవ జ్యోతిషంలోను. అయితే ప్రపంచంలోనే తొలిసారిగా కమర్షియల్ అండ్ కన్సల్టెంట్ వాస్తు సంబంధించినటువంటి చేస్తున్నారు కదా పరిశోధనలు, మీకు ఎలా అనిపిస్తుంది దీనిపై? వాస్తు అన్నప్పుడు చాలామంది రెండు రకాలు ఉంటారు ఇక్కడ మన దగ్గర. వాళ్ళ పూర్వీకులకి వెళ్ళి నేర్చుకున్న వాళ్ళు, తల్లిదండ్రులకి వెళ్ళి నేర్చుకున్న వాళ్ళు యాజ్ ఇట్ ఈజ్గా వాస్తు చూస్తారు. ఇంకా వాళ్ళు ఇంకా రెండవది వెళ్ళరు, మా తాత ఇలా చెప్పాడు, మా నాన్నగారు ఇలా చెప్పాడు, ఒక సెట్ ఆఫ్ ద పర్సన్స్ ఉంటారు. ఇంకొంతమంది ఏంటంటే పుస్తకాలు చదువుతారు, పుస్తకాలు చదివి ఒక 10 పుస్తకాలు చదివి నాకు వచ్చు అని చెప్పే వాళ్ళు వాస్తు ఉంటారు. నేను అలా చేయకుండా ఇంట్యూటివ్ ఆస్ట్రాలజీ నాకు పూర్వీకుల నుంచి రాలేదు, పుస్తకాలకి రాలేదు, ఫస్ట్ భగవంత్ సంకల్పంతో ఇంట్యూటివ్ ఆస్ట్రాలజీ వచ్చింది, అనుభవపూర్వకంగా వచ్చింది. వచ్చిన తర్వాత దాన్ని యూనివర్సిటీలు వెళ్ళి, ఉస్మాన్ యూనివర్సిటీలో ఎంఏ ఆస్ట్రాలజీ చేశాను, తెలుగు యూనివర్సిటీలో ఎంఏ ఆస్ట్రాలజీ చేశాను, ఢిల్లీలో వెళ్ళి వాస్తు నేర్చుకున్నాను, మహారాష్ట్రలో వెళ్ళి నేర్చుకున్నాను, పంజాబ్లో వెళ్ళి నేర్చుకున్నాను, రకరకాల రాష్ట్రాలలో నేర్చుకున్నప్పుడు ప్లస్ ఈ వాస్తు నేర్చుకున్న వాళ్ళకి పరిశ్రమల అనుభవం ఉండదు. వాస్తు నేర్చుకున్న వాళ్ళకి పరిశ్రమల అనుభవం ఉండదు, అలాగే ఒక కార్పొరేట్ ఆఫీసర్ అనుభవం ఉండదు. ఎందుకంటే ఒక కార్పొరేట్ ఆఫీస్లో పనిచేసినప్పుడు కూడా వాస్తు చేయడు, ఇండస్ట్రీలో పనిచేసినప్పుడు కూడా వాస్తు చేయడు, వాస్తు నేర్చుకుని జాబ్ ఇవ్వరు అక్కడ, వాడి క్వాలిఫికేషన్ పనికిరావు. నా అదృష్టం ఏంటంటే ఈ క్వాలిఫికేషన్లతో పరిశ్రమలో ఒక కార్యాలయంలో ఒక ఆఫీస్లో వ్యాపారంలో పనిచేసినాను కాబట్టి ఈ రెండు కలపగలిగినవా నేను ఒక్కనే ఉన్నాను. ఎవరు లేరు ప్రపంచంలో ఈ మూడు అన్ని కలిపి అనుభవం ఉన్నవాడు ఎవరు లేరు. సో ఏదైనా సమస్య వచ్చినప్పుడు ఆ సమస్య నాకు తెలుసు, ఆ పరిశ్రమలు అలాంటి పరిశ్రమలు ఎలాంటి సమస్య వస్తుంది, ఈ వాస్తు నాకు తెలుసు కాబట్టి రెండింటిని కలిపితే వాళ్ళకి పరిష్కారం ఎలా చెప్పొచ్చు అనేది అది నా స్పెషాలిటీ. అందుకనే కార్పొరేట్ అండ్ కమర్షియల్ వాస్తు కన్సల్టెంట్ అంటాను నేను. చాలామంది పుస్తకాలు చదివి ఫాలో అయ్యే వాళ్ళు ఉంటారు, నేను అనుభవంతో ఫాలో అవుతున్నాను, పుస్తకాలన్న సూత్రాలు దెబ్బతినకుండా ఫాలో అవుతున్నాను. ఓకే ఓకే. సాంప్రదాయ వాస్తు ఉంటుంది, అలాగే మీరేమో సైంటిఫిక్ వాస్తు అంటారు, ఈ రెండింటికి డిఫరెన్స్ ఏంటి? దీంతో పాటుగా మీరు ఎందుకు సైంటిఫిక్ వాస్తుని మీరు ముందుకు తీసుకెళ్తున్నారు? చాలా మందికి అర్థం కాని విషయం ఏంటంటే వాస్తు ఒకటే ఉంటుంది, సాంప్రదాయం అనేది లేదు, సైంటిఫిక్ అనేది లేదు. శాస్త్రీయ వాస్తుకి సాంప్రదాయ వాస్తుకు తేడా ఉండదు, అప్లికేషన్లో తేడా ఉంటుంది, అన్ని సేమ్ ప్రిన్సిపల్స్. వాస్తు మనిషి పుట్టినప్పటి నుంచి ఉంది, 30 ఏళ్ళకి వెళ్ళలేదు, 3 లక్షల సంవత్సరాలకు వెళ్ళింది, 4 లక్షల సంవత్సరాలకు వెళ్ళింది. అన్ని 4 వేదాలలో వాస్తు గురించి ఉంది, దాదాపు 18 మహర్షులలో వాళ్ళు వాస్తు గురించి వాళ్ళ వేదాలలో రాసుకున్నారు, వాళ్ళ గ్రంథాలలో రాసుకున్నారు, వాళ్ళ పురాణాలలో రాసుకున్నారు. ఒక్కొక్క దగ్గర వాళ్ళు రకరకాలుగా రాసుకు వాళ్ళు అక్కడక్కడ వాళ్ళ అనుభవంలో ఉన్నది రాసుకున్నారు అన్ని గ్రంథాలలో. అంటే వాస్తు అనేది ఇప్పటిది కాదు అది. అయితే ఆ సూత్రాలని యాజ్ ఇట్ ఈజ్గా వాడుతున్నారు, అయితే వాళ్ళకి ఎంతవరకు అర్థమైందో అదే వాడుతున్నారు ఇప్పుడు ఈ ప్రజెంట్ సిచ్యువేషన్లో. కానీ ఆ సూత్రాలని శాస్త్రీయంగా విశ్లేషించి వాడుకోవడమే శాస్త్రీయ సైంటిఫిక్ వాస్తు అంటారు. ఒక ఎగ్జాంపుల్ చెప్తాను మీకు. శాస్త్రీయ వాస్తు అంటే ఎవరైనా చూస్తే ఇంటికి 4 డైరెక్షన్లు ఉంటాయి, 4 కార్నర్లు ఉంటాయి. ఆ సూర్యుడు ఎటు నుంచి వచ్చినా అది ఈస్ట్ అంటారు, ఒక ఇటు తిరిగినా అటు తిరిగినా అది ఈస్ట్ అంటారు, లేదా అది నార్త్ ఈస్ట్ అంటారు, ఈ మూల నార్త్ ఈస్టే అంటారు. కానీ శాస్త్రీయం ఏం చెప్తుందంటే విశ్వకర్మ ప్రకాశక అని చాలామంది అదే వాడతారు, విశ్వకర్మ అని అతను రాసిన వాస్తుశాస్త్రాన్ని వాడతారు చాలామంది. అయితే ఏమవుతుంది, విశ్వకర్మ ప్రకాశికలో క్లియర్గా రాశారు శ్లోకాలలో 16 డైరెక్షన్లు ఉంటాయని, 32 ద్వారాలు ఉంటాయని, 45 మంది దేవతలు ఉంటారని రాసుకున్నారు. కానీ అవి ఎలాగ ఎలాగ పరిగణించాలి టెక్నికల్గా అనేది సాంప్రదాయ వాస్తులు వాళ్ళు ఉపయోగించలేకపోయారు. శాస్త్రీయంగా ఏంటంటే కరెక్ట్గా దాన్ని క్యాలిక్యులేట్ చేసి 16 డైరెక్షన్లు ఎలా గుర్తించాలి, అది గుర్తించినప్పుడు ఏమవుతుందంటే ప్రతి సమస్యకు పరిష్కారం దొరుకుతుంది. పరిష్కారం ఎంత సూక్ష్మ స్థాయిలోకి వెళ్ళొచ్చు అన్నట్టు, అది దానికి దేనికి ఉన్న సంబంధం. అలాగనే ఈ పరిష్కారం చెప్పడంలో వాస్తుకి పంచభూతాల గల సంబంధాన్ని కొన్నిసార్లు మర్చిపోయారు సాంప్రదాయంలో. కానీ వాస్తుకు పంచభూతాలకు ఉన్న సంబంధాన్ని శాస్త్రీయంగా దాన్ని రెండింటిని కలిపి పరిష్కారం చూపగలిగాము, అది సంప్రదాయానికి శాస్త్రీయానికి సంబంధం. నా పరిష్కారాలన్నీ పంచభూతాలతో కూడి ఉంటాయి, పంచభూతాలను పరిగణించి వాటికి వాస్తు సమస్యలకి పరిష్కారం చూపెట్టడము, కొత్త వాటికేమో ఎక్కడ ఏం చేయాలో పద్ధతి సూత్రాలు ఉన్నాయి, ఆ సూత్రాల ప్రకారం కొత్త వాటిని నిర్మాణం చేయడం, అలా నిర్మాణం చేయని వాటిలో వచ్చిన సమస్యలకి పంచభూతాల సహకారంతో వాటికి పరిష్కారం చూపిస్తుంటాను. ఓకే, మీరు విభిన్న అంశాల్లో ప్రపంచవ్యాప్తంగా గుర్తింపు తెచ్చుకున్నారు. ఇటు చూసుకున్నట్లయితే కెమికల్ సైడ్ కానీ, ఆస్ట్రాలజీ, అదేవిధంగా వాస్తు గురించి, సో ఇవన్నీ డిఫరెంట్ వేరియేషన్స్. సో మీ మరి విజయ పైన ఎలా సాగుతుంది ఇన్నిటి మధ్యన? ఇప్పుడు రసాయన శాస్త్రం తీసుకుంటే నా చదువులో నేను యూనివర్సిటీ టాపర్ని, జాబ్లో మంచి గుర్తింపు ఉంది రసాయన శాస్త్రంలో. ఏ కంపెనీలో పనిచేసినా సరే నేను పనిచేసిన 3 కంపెనీలలో మంచి గుర్తింపు ఉంది, ఎక్కడ నేను వెనక్కి తిరిగి చూడలేదు. ఒకటే, కష్టపడాలి, వచ్చిన ఫలితాన్ని కానీ సమస్యను కానీ
యథావిధిగా స్వీకరించాలి లక్షణాలు నాది. యాజ్ ఇట్ ఈస్గా యాక్సెప్టబిలిటీ అంటారు. యథావిధిగా స్వీకరించినప్పుడు ఏమవుతుందంటే మనకు భగవంతుడు తప్పనిసరిగా మంచి ఫలితాన్ని చూపిస్తాడు, మంచి సహకారం చేస్తాడు. జ్యోతిష్యం తీసుకున్నా సరే నేను దాని ఒక శాస్త్రంగా తీసుకొని దాని బేసిక్స్ నుంచి నేర్చుకొని అప్లై చేసి అనుభవంలోకి వచ్చిన తర్వాత ప్రాక్టీస్ స్టార్ట్ చేశాను. ఫస్ట్ నుంచే ప్రాక్టీస్ స్టార్ట్ చేయాలి, అందుకనే గ్రోత్ బాగా వచ్చింది. అలాగనే వాస్తుని కూడా ఒక చిన్న సైన్స్ లాగా తీసుకొని దానికి చదివి అర్థం చేసుకొని పరిశోధన చేసి చాలామంది మీద అప్లై చేసి వాటికి వచ్చిన రిజల్ట్ని తీసుకొని బయటకు వచ్చి ఒక ప్రాక్టీస్ స్టార్ట్ చేయడం. వీటితో ఏమవుతుందంటే అనుభవం ఉంది, పరిశోధన ఉంది, ఇప్పుడు నాకు ఫలితాలు కూడా. వీటన్నిటిలో ఏ శాస్త్రంలో కూడా నేను సంఖ్యాశాస్త్రం కానీ నవరత్న శాస్త్రం కానీ ఏదైనా సరే అప్లై చేసి అనుభవంతో వచ్చిన ఫలితాల ఆధారంగా నేను ఇప్పుడు ప్రాక్టీస్ చేస్తున్నాను కాబట్టి ఎక్కడ కూడా నేను తగ్గలేదు. నా విజయాలలో అలానే ఉంది, సహకారం అలానే ఉంది, నా గుర్తింపు కూడా అలానే ఉంది ప్రపంచవ్యాప్తంగా. ఎందుకు ప్రపంచవ్యాప్తంగా అంటే నేను సోకాల్డ్ హిందువుని, ఇది హిందువులే ఫాలో కావాలి ఇది అని లేదు. ఈ సైన్సెస్ అనేది ప్రపంచంలో అందరూ ఫాలో అవుతారు, ఏ దేశంలో అయినా ఫాలో అవుతారు. వాళ్ళకి అర్థమయ్యే రీతిలో చెప్పగలిగాను అనుకుంటున్నాను నేను. ఏ దేశం వెళ్ళినా మన దేశం వాళ్ళు అన్ని దేశాలలో ఉన్నారు, వాళ్ళకి నేను ఎలాగా పరిచయమే. ఆ దేశంలో ఉన్న వాళ్ళు కూడా నా దగ్గర సహకారం తీసుకోవడానికి కారణం ఏంటంటే ఒక శాస్త్రంగా అది అందరూ ఉపయోగించవచ్చు అనే శాస్త్ర అని వాళ్ళకి అర్థమయ్యే రీతిలో చెప్పి వాళ్ళకి చెప్పి వాళ్ళకి ఇచ్చిన సలహాలతోటి వాళ్ళకి బాగయి వాళ్ళు మళ్ళీ నా దగ్గర రావడానికి కారణం ఏంటంటే శాస్త్రము అని ప్రూవ్ అయింది కాబట్టి, అందుకనే విదేశాలలో మంచి పేరు వచ్చింది. అలాగే మీరు చేస్తున్నటువంటి వాస్తు సేవలో మీరు సాధించిన కొన్ని అద్భుతమైన సంఘటనలు ఏదైనా మాతో షేర్ చేసుకుంటారా? యాక్చువల్గా ఏంటంటే మీరు చూస్తుంటారు టీవీ ఛానల్స్లో కానీ పేపర్లలో కానీ నేను ఈయనకు వాస్తు చెప్తాను, ఈయనకు జ్యోతిష్యం చెప్తాను అని సెలబ్రిటీస్ పేర్లు చెప్తారు. ప్రఖ్యాతంగా పేర్లు సమాజంలో ఉన్న వాళ్ళ పేర్లు చెప్పి నేను అది చేశాను ఇది చేశాను అని చెప్తారు. జ్యోతిష్యంలో కొన్ని లక్షణాలు ఉంటాయి. ఏంటంటే నువ్వు ఎవరితో పనిచేస్తున్నావు, ఎవరికి హెల్ప్ చేస్తున్నావు, ఎవరికి సర్వీస్ ఇచ్చినావు వాళ్ళ పేర్లు చెప్పకూడదు. వాస్తులో కానీ జ్యోతిష్యంలో కానీ చెప్పకూడదు ఎవరికి చేసాము ఏంటి అనేది ప్రత్యేకంగా. వాస్తులో జ్యోతిష్యంలో చెప్పొద్దు అసలు, ఎవరికి హెల్ప్ చేస్తున్నావు ఎవరికి హెల్ప్ చేస్తలేమన్న విషయాలు జ్యోతిష్యంలో కానీ వాస్తులో కానీ అసలు చెప్పొద్దు అట్లా. ఎందుకంటే మన కస్టమర్ది క్లయింట్ది కాన్ఫిడెన్షియల్గా పెట్టాలి ఇన్ఫర్మేషన్. నేను పనిచేసింది ఇంట్యూటివ్ ఆస్ట్రాలజీతో చేస్తున్నాను కాబట్టి ఇంట్యూటివ్ ఆస్ట్రాలజీతో చేసేటప్పుడు ఏంటంటే మన ఇంట్యూషన్ లాస్ అవుతుంది, మనం ఇన్ఫ్లుయెన్స్ అవుతుంది. వాడు ఉన్నవాడా లేనివాడా అని చూడకూడదు, నా బంధువా మిత్రుడా అని చూడకూడదు. ఎందుకు ఇవన్నీ చెప్తున్నానంటే నేను సాధించిన విజయాలు చెప్పాలంటే ఒక కస్టమర్ పేరు తీసుకొని చెప్పాలి. నేను పేరు తీసుకోకుండా ఎగ్జాంపుల్గా చెప్పంటే చెప్తానే కానీ పలానా వాళ్ళు నా వల్ల బాగుపడ్డారని చెప్పకూడదు. ఎందుకంటే వాళ్ళ శ్రమ ఉంటుంది, నా సహకారంతోనే బాగుపడతారు అనుకుంటే వాళ్ళ శ్రమ తప్పనిసరిగా ఉండాలి. ఇంట్లో కూర్చుంటే గాలిలో దీపం పెడితే వెలగదు. అలాగనే నేను ఇచ్చిన సహాయం ఉంటుంది, వాళ్ళ సహకారం ఉంటుంది, వాళ్ళ శ్రమ ఫలితంగానే వాళ్ళకి రిజల్ట్స్ వస్తాయి. కానీ ఎగ్జాంపుల్ చెప్తాను, నేను మనం కార్పొరేట్ అనుకున్నప్పుడు ఒక హాస్పిటల్ తీసుకున్నాం. ఓకే, ఇప్పుడు ఒక మంచి అద్భుతమైన సంఘటనలు చెప్పమని మీరు అడిగినప్పుడు నేను చెప్తున్నాను. ఒక ఆసుపత్రి ఉంది, ఎందుకంటే ఆసుపత్రి రోగాలకి న్యాయం చేస్తూ మంచి సర్వీసెస్ ఇచ్చాయి. ఆసుపత్రి సరిగ్గా నడవలేదు, వాళ్ళు లక్షలు కోట్ల కొద్ది రూపాయలు ఇన్వెస్ట్ చేసినా నడవలేదు. వాళ్ళు నా దగ్గరికి అప్రోచ్ అయ్యారు. నేను వెళ్ళి చూసినప్పుడు నర్సులు, మేల్ నర్సులు, ఫిమేల్ నర్సులు వేసుకున్న డ్రెస్ కలర్ నాకు నచ్చలే, వాస్తు ప్రకారం కానీ శాస్త్రం ప్రకారం కానీ. ఎందుకు కలర్ ఏం చేస్తుంది బిజినెస్లో అంటే మీకు ఎందుకు చెప్తున్నానంటే వాస్తు ఎలా పనిచేస్తుంది, ప్రతి కలర్కి ఒక సిగ్నిఫికెన్స్ ఉంటుంది, ఆ సిగ్నిఫికెన్స్ ఉంటుంది, దాని బిహేవియర్ ఉంటుంది, దాంతో ఎదుటి వాళ్ళు నేను ఎలా స్వీకరిస్తారు అనేది ఉంటుంది ఆ కలర్కి. అర్థమైంది కదా, ఎదుటి వాళ్ళు ఎలా స్వీకరిస్తారు అంటుంది. అలాగే ఒక నర్స్ ఉంది, మెరూన్ కలర్ డ్రెస్ వేసుకొని హాస్పిటల్కి వచ్చింది. ఆమె ఎమోషన్స్ ఎక్కువ ఉంటుంది, అగ్రెసివ్నెస్ ఉంటుంది, యాక్సెప్టెన్స్ తక్కువ ఉంటుంది. ఆ టైంలో నర్స్ ఎలా ఉండాలి, చాలా గ్రౌండ్ ఎర్త్ ఉండాలి, ప్రశాంతంగా ఉండాలి. వాళ్ళు ఎన్నిసార్లు అడిగినా, కొన్నిసార్లు అరిచినా, తిట్టినా, 20 సార్లు అడిగినా నవ్వుతూ ఆన్సర్ చెప్పగలగాలి. కానీ వాళ్ళు చెప్పలేరు. వాళ్ళ ఒరిజినల్ యాటిట్యూడ్ చాలా మంచిది, వాళ్ళ ట్రైనింగ్ అలా ఇస్తారు. కానీ ఇక్కడికి వచ్చినప్పుడు ఈ డ్రెస్ ఈ కలరు వాళ్ళ సబ్ కాన్షియస్ మైండ్ మీద పనిచేస్తుంది. ఆ కలర్ మెరూన్ కలర్ వేయకూడదు, గ్రీన్ ఆర్ లైట్ బ్లూ వేస్తారు చాలా హాస్పిటల్స్లో. గ్రీన్ ఎందుకు వేస్తారంటే అది మంచి అందరిని కలుపుకొని పోయే కలర్, అది అందరం కావాలనుకునే కలర్, అది గ్రీన్ కలర్ వేయాలి. హాస్పిటల్లో ఉన్న అందరి గ్రీన్ కలర్ మార్చినాను. మార్పించినప్పుడు ఏమైందంటే హార్మోని పెరుగుతుంది పేషెంట్లకు, అటెండెంట్స్కి, నర్సులకి, అందరికీ. ఓ ఈ హాస్పిటల్ చాలా బాగా చూసుకుంటారు, ఫస్ట్ చూస్తారు కదా, చూసుకుంటారు, తర్వాత డాక్టర్ దగ్గరికి వెళ్ళినప్పుడు డాక్టర్ బాగా చూడాలి. కానీ ఇక్కడ ఏమైందంటే అదే హాస్పిటల్లో వాళ్ళ కిచెన్ వచ్చేసి నైరుతిలో ఉంది, సౌత్ వెస్ట్లో. నైరుతి మనకి ఏమిస్తుందంటే స్కిల్స్ ఇస్తుంది, రికగ్నేషన్ ఇస్తుంది. ఆ రెండు ఉండవు, వాడు మంట పెట్టినప్పుడు ఆ రెండు బర్న్ అయిపోతాయి. ఆ రెండు ఉండవు హాస్పిటల్, ఎవరికి ఉండవు, డాక్టర్స్కి ఉంటాయి. కానీ ఇక్కడ గుర్తింపు ఉండదు. నేనేమన్నాను, ఇక్కడ స్కిల్స్ గుర్తింపు ఉండదు, వాళ్ళ నైపుణ్యానికి గుర్తింపు ఉండదు. కానీ డాక్టర్లు మంచి వాళ్ళు ఉంటారు, కానీ గుర్తింపు ఉండదు.
అప్పుడు ఏం చేస్తున్నాను, ఆ కిచెన్ వాస్తు ప్రకారం కరెక్షన్ చేయాలంటే తీసేయాలి అక్కడి నుంచి. కానీ వీళ్ళకి ఆగ్నేయంలో ఆల్రెడీ పెద్ద బిల్డింగ్ ఉంది, నేనేం కిచెన్ మార్చలేను. ఓకే, కానీ అందులో ఒక వాస్తు టెక్నిక్ ప్రకారం నైరుతి అంటే భూతత్వం, భూతత్వానికి సంబంధించిన రెమెడీ ఇవ్వాలి. ఒక మంట మండుతుంది, మట్టి పోస్తే మంట ఆగిపోతుంది, ఆరిపోతుంది. నీళ్ళు పోస్తే ఆరదు, వేడి పుడుతుంది. మట్టి పోస్తే ఆరిపోతుంది. సో నేను అక్కడ మట్టి పోయాలి, కానీ మంట కావాలి నాకు, అక్కడ రెండు కావాలి. సో మట్టికి ఒక ఎలిమెంట్ ఉంటుంది, మెటల్ ఉంటుంది. మట్టి అనేది ఒక ఎలిమెంటు, పంచభూతాల్లో ఒక తత్వము. అందులో దానికి ఒక ఎలిమెంట్ ఉంటుంది, దాన్ని ఏమంటారంటే ఇత్తడి అంటాము. ఇత్తడి ప్లేట్స్ తీసుకొచ్చి కిచెన్లో కంప్లీట్ ఫ్లోరింగ్ తీయించేసి బ్రాస్ వేయించాను కింద. మళ్ళీ కిచెన్ అక్కడే ఉంది, హాస్పిటల్ ఏం చేయలే. విపరీతంగా గ్రోత్ వచ్చింది హాస్పిటల్. ఇప్పుడు ఒక దానికి ఇప్పుడు ఒక 12 బ్రాంచ్లు అయినాయి ఆల్ ఇండియాలోనే. వేరే దేశం వాళ్ళు వచ్చి కొనుక్కొని కొనేసారు హాస్పిటల్ని కూడా. హాస్పిటల్ పేరు చెప్పకూడదు కూడా చెప్పలేదు. అలాగా ఒక కాలేజ్ ఉన్నది, నార్త్లో కాలేజ్ ఉంది, దేవాండు గోపర్ 20 బ్రాంచెస్. కార్పొరేట్ ఆఫీస్ సెట్ చేసి అక్కడ కూర్చొని రన్ చేస్తే బిజినెస్ బాగుంటుంది కాబట్టి అక్కడి నుంచి వాళ్ళు 2 బ్రాంచ్లకు వెళ్ళి ఇప్పుడు 32 బ్రాంచ్లకు వెళ్ళిపోయారు. అంటే వాస్తు మీరా. అలాగే క్యాన్సర్ పేషెంట్ నా దగ్గరకు వచ్చి డాక్టర్ 1 మంత్ అంటే 2 మంత్స్ కంటే ఎక్కువ బతకరు, చాలా కష్టం ఉంది అని చెప్పారు. వాళ్ళ ఇంట్లో అందరూ బాధపడుతున్నారు. కానీ నేను నాకు తెలిసి ఏమంటే వాళ్ళతో మాట్లాడి వాళ్ళ ఇంటికి వెళ్ళి వాళ్ళ ఇంటిలో ఉత్తర ఈశాన్యం అనే ఒక ప్లేస్ ఉంటుంది. ఉత్తర ఈశాన్యం, ఈశాన్యానికి ఉత్తరానికి మధ్యలో వాస్తులో లోపం ఉంది. అక్కడ లోపం ఉన్నప్పుడు ఏమవుతుందంటే వాళ్ళ ఇమ్యూనిటీ మొత్తం దెబ్బతిని ఏ చిన్న డిసీజ్ వచ్చినా సరే మే లీడ్స్ టు ద క్యాన్సర్. వాళ్ళకి అలా క్యాన్సర్ వచ్చిందని అర్థం చేసుకొని ఆ ఇంట్లో వాస్ సెట్ చేసి డాక్టర్ కూడా సర్ప్రైజ్ అయ్యేటట్టుగా రికవరీ చేయించాను పేషెంట్ని. అలాంటి క్యాన్సర్ పేషెంట్లు రికవరీ చేసిన ఎంత అంటే లైఫ్లో మర్చిపోలేనివి. దాదాపు ఒక 15 కేసులు రికవర్ చేశాను, చాలా హ్యాపీగా ఉన్నారు. ఫైనల్గా ఇంకొకటి, ఇది మీరు ఏ విధంగా తీసుకుంటారో తెలియదు, సమాజము చాలా న్యూస్ పేపర్లలో చూస్తుంటాము. ఒక వర్డ్ వాడతారు, మర్డర్ అయింది అని, చంపేశారని, పిరియుడితోటి భర్తను చంపించారని, లేకుంటే ఆ భార్యను చంపించారని, అక్రమ సంబంధాల వల్ల సమస్యలు వచ్చినాయని. వీటి మీద నేను చాలా రీసెర్చ్ చేశాను, దాదాపు ఒక 50 కుటుంబాల మీద రీసెర్చ్ చేశాను. నాకు అది కూడా ఒక పెద్ద అచీవ్మెంటు. రీసెర్చ్ చేసి కారణం తెలుసుకున్నాను. వాళ్ళున్న వాళ్ళ జాతకమే కాదు, వాళ్ళ ప్రవర్తన కాదు, వాళ్ళున్న ఇల్లులోని వాస్తు వాళ్ళ ప్రవర్తన మీద ప్రభావం చూపెట్టి అలాంటి తప్పులు చేస్తారని. 50 మందిలో దాదాపు నేను ఒక 30 నుంచి 35 మందికి వాళ్ళకు పరిష్కారం చూపెట్టి, వాళ్ళు చాలా హ్యాపీగా ఉన్నారు భార్యాభర్తలు. వాళ్ళు చేస్తున్న తప్పులు ఒక ఆవిడ తప్పు చేస్తుంది అంటే ఆయన కూడా తప్పు చేస్తున్నట్టే. లేడీస్ అలానే కదా, జెంట్స్ తప్పు చేస్తున్నట్టే, లేడీస్ తప్పు చేస్తున్నట్టే. ఒకరిని బ్లేమ్ చేయకూడదు ఇక్కడ. అది ఎందుకు అవుతుందని చెప్పి గుర్తించి వాళ్ళకి చాలామందికి పరిష్కారం చూపడం అయింది. అది కూడా ఒక పెద్ద అచీవ్మెంట్ లాగా అనుకుంటాను. అలాగని లవ్ మ్యారేజెస్ ఏంటంటే ఫేక్ లవ్స్ ఎక్కువ ఉంటాయి. అది నా దగ్గరకు వస్తే తెలుస్తుంది, వాళ్ళు జాతకాలు చూసి ఇది నిజమైన లవా ఫేక్ లవా తెలుస్తుంది. అది ఫేక్ లవ్ అయితే ఏమంటే కూర్చోబెట్టి చెప్తాను, ఇట్ ఇస్ నాట్ లవ్, ఓన్లీ అట్రాక్షన్. మీరు ఒక 2 నెలలు విడిగా ఉండండి, ఎవరితో మాట్లాడుకోవద్దు మీ ఇద్దరు, అప్పుడు తెలుస్తుంది నిజమైన లవ్వా కాదు అనేది. అప్పుడు ఎవరితో మాట్లాడకపోతే వీళ్ళు ఇద్దరు డీవియేట్ అయిపోయి వాళ్ళు మళ్ళీ వేరువేరుగా చూసుకునే అవకాశం ఉంది. అది అలాగే వాళ్ళకి నేను గైడ్ చేసి ఎన్నో సమస్యల పరిష్కారం. నిజంగా లవ్ అంటే పేరెంట్స్ని కూర్చోబెట్టి మాట్లాడతాను, వీళ్ళిద్దరు ప్రేమించుకున్నారు పెళ్లి చేయండి అని, నేను గ్యారంటీ ఇస్తున్నాను లైఫ్ బాగుంటుందని. అలాగా ఇలాంటి సమస్యలు సమాజంలో నిత్యం చూస్తున్న సమస్యలకే పరిష్కారం ఎక్కువ చూపెట్టినప్పుడు నాకు చాలా సంతోషంగా ఉంటుంది. ఓకే, నైస్ నైస్. అంటే ప్రతి దాంట్లో కూడా మీరు సక్సెస్ అయ్యారు. ప్రతి పాయింట్ మీరు రీసెర్చ్ చేసి దాని దగ్గరికి వెళ్ళి అక్కడ పరిస్థితులు చూసి మీరు దాని యొక్క పరిష్కారం ఇవ్వడం జరిగింది. అలాగే ప్రపంచ స్థాయిలో వాస్తు సైన్స్లో ISO సర్టిఫికేట్ మీరు సాధించారు. సో దానికి ఆ ఘనత ఎలా దక్కించుకున్నారు? ISO సర్టిఫికేట్ అంటే దానికి ఒక ఇంటర్నేషనల్ స్టాండర్డ్ ఆర్గనైజేషన్ అని, స్టాండర్డ్స్ ఫర్ ఆర్గనైజేషన్ అని. ఏ పని చేసినా, ఏ వ్యాపారం చేసినా, ఏ సర్వీసెస్ చేసినా, ఒక పరిశ్రమ ఉన్నా, ఒక ఆఫీస్ ఉన్నా, ఒక టెంపుల్ ఉన్నా, ఏం చేసినా సరే దానికి ఒక పద్ధతి ప్రకారం చేస్తూ పోయినప్పుడు మంచి ఫలితాలు వస్తాయి. అయితే ఆ ఫలితాలు ఎవరు అనుభవిస్తారు? క్లయింట్స్ అనుభవిస్తారు. ఈ క్లయింట్స్కి గుర్తింపు రావాలంటే నువ్వు కరెక్ట్ చేస్తున్నావా లేవా అని క్లయింట్స్ అందరు వెళ్ళి చెక్ చేయలేరు. అప్పుడు ఒక ISO ఆర్గనైజేషన్ ఏం చేస్తుందంటే మన దగ్గర డాక్యుమెంటేషన్, క్లయింట్స్ ఫీడ్బ్యాక్ తీసుకొని ఈ కంపెనీ లేకపోతే ఈ పర్సన్ అన్నీ ప్రపంచవ్యాప్తంగా అప్లై చేసేటట్టుగా ఫాలో అవుతున్నాడు, ప్రిన్సిపల్స్ ఫాలో అవుతున్నాడు, రూల్స్ ఫాలో అవుతున్నాడు అని చెప్పి ఆ సర్టిఫికేషన్ ఇస్తారు. అది ISO సర్టిఫికేషన్. ఇందులో నా ISO సర్టిఫికేషన్ చాలా రకాలు ఉంటాయి. నేను తీసుకున్న ISO సర్టిఫికేషన్ ఏంటంటే కస్టమర్ మేనేజ్మెంట్ సిస్టమ్. అంటే నా దగ్గర ఉన్న కస్టమర్లు నేను చేసిన సర్వీసెస్కి తృప్తి ఉండి వాళ్ళు మళ్ళీ ఫీడ్బ్యాక్ ఇవ్వడం, నువ్వు చాలా బాగా చేసావు, నువ్వు ఈరోజు మా ఇంటికి వచ్చావు, నాకు వాస్తు కరెక్షన్ చేసావు, నాకు ఇది బాగుపడ్డాను,
నేను ఇంకా 10 మందికి చెప్పాను మీ గురించి. ఒకరు నేను మీ ఇంటికి వచ్చాను జ్యోతిషం గురించి, మీరు చెప్పినట్టు నేను విన్నాను, నేను బాగుపడ్డాను. అది కస్టమర్స్ నా గురించి చెప్పిన విషయాలు ఎలా చెప్తారని, ఎలా చెప్పాలంటే కస్టమర్ దగ్గర డబ్బులు ఇచ్చి కొనుక్కొని టీవీ ఛానల్స్ లాగా అలా అలా మాట్లాడేవి కాదు. మీరు అడ్వర్టైజ్మెంట్లో చూస్తారు నాకు ఈ మందులు వేసుకున్నా టాబ్లెట్స్ వేసుకున్నా నాకు బాగా అయిందని చెప్తారు. అలాంటి ఫీడ్బ్యాక్ కాదు నాకు. ఆ కస్టమర్ వాళ్ళ కంపెనీ లెటర్ హెడ్ మీద టైప్ చేసి, వీడియో రికార్డ్ చేసి, ఆడియో రికార్డ్ చేసి దాదాపు 100 మంది ముందలో వాళ్ళకు సర్టిఫికేట్ ఇస్తారు, సార్ మీ వల్ల మేము బాగుపడ్డామని. అలాంటివి నాకు ఒక దాదాపు 30-35 సర్టిఫికేట్లు ఉన్నాయి. 10 ఉంటే చాలు, 30 సర్టిఫికేట్స్. అవన్నీ ఆర్గనైజేషన్ సబ్మిట్ చేస్తే అవి ఎవాల్యుయేట్ చేసి నాకు ఐఎస్ఓ సర్టిఫికేట్ ఇచ్చారు. ఇంకోటి ఐఎస్ఓ రావాలంటే నువ్వు మనం చేస్తున్న ప్రతి పని రికార్డ్ చేయాలి, స్టోర్ చేయాలి, దాచిపెట్టాలి. ఇంకా 10 సంవత్సరాల తర్వాత కూడా పర్సన్కి మనకు అవసరం ఉంది అనుకుంటే తప్పనిసరిగా వాడికి చెప్పగలగాలి ఏమైంది 10 సంవత్సరాల క్రితం, నీ రికార్డు ఏమైందని చూపెట్టగలగాలి. ఇవన్నీ చూపించే వాళ్ళు ప్రపంచంలో ఎవరు దొరకరు. అందుకనే నాకు ఫస్ట్ టైం నాకు వచ్చింది ఐఏఎస్ సర్టిఫికేషన్. ఇప్పుడు మీకు ఏదైనా మీకు మంచి చేశాను అనుకో, నువ్వు బయటకు వచ్చి టీవీ ముందు చెప్పలేవు నేను ఆయన దగ్గర పోయినా మంచి, నువ్వేమనుకుంటావు నేను కష్టపడి నేను బాగుపడ్డా అనుకుంటావు. అలా కాకుండా నా సహకారం ఉన్న వాళ్ళు బయటకు వచ్చి చెప్పగలిగిన వాళ్ళు ఉన్నప్పుడు ఐఏఎస్ సర్టిఫికేషన్ వస్తుంది. అలాగే నాకు వాస్తులు మాత్రం ఒక్కరికే వచ్చింది. మీరు చాలా చూస్తారు కంపెనీ పేరు మీద బిజినెస్ కార్డుల మీద ఐఏఎస్ఓ సర్టిఫైడ్ అని, బట్ ఏ వాస్తు కన్సల్టెంట్కి ఉండదు. నేను ప్రౌడ్గా చెప్పగలను ఎందుకంటే నేను టెక్నికల్గా అప్రోచ్ అయ్యి సొల్యూషన్ ఇస్తున్నాను కాబట్టి నాకు ఆ సర్టిఫికేట్ వచ్చింది. సొసైటీలో మీరు హెల్త్, వెల్త్, ప్రొఫెషన్ అలాగే రిలేషన్షిప్ వీటన్నిటి గురించి మాట్లాడతారు, సో దాని గురించి కొంచెం వివరించగలరు, ఇవన్నీ ఉండాలి అని అంటారు. నా దగ్గరకు వచ్చే క్లయింట్స్ ఎవరని దాని క్వశ్చన్, యాక్చువల్లీ మీ క్వశ్చన్ ఇంకో రకంగా అడిగితే ఎవరు నా దగ్గరకు వచ్చి సలహాలు తీసుకుంటారు, సహకారం తీసుకుంటారు అనుకున్నప్పుడు ఐదు రకాల వాళ్ళు ఉంటారు సిస్టంలో. ఫస్ట్ ఆరోగ్య సమస్యలు, విపరీతంగా ఆరోగ్య సమస్యలు ఉన్నవాళ్ళు, డాక్టర్ కూడా నయం కాలేదు అనుకున్న వాళ్ళు, ఎన్నిసార్లు ఎన్ని డాక్టర్ల దగ్గర తిరిగినా నయం కాలేని వాళ్ళు నెంబర్ వన్. అది మనకు మేజర్ రోల్ ఇబ్బంది పెట్టేది. ఆరోగ్యం వల్ల ఆర్థికంగా ఇబ్బంది వస్తుంది, కుటుంబ పరంగా ఇబ్బంది వస్తుంది, శారీరకంగా ఇబ్బంది వస్తుంది, మానసికంగా ఇబ్బంది వస్తుంది. దానికి మనం ట్రీట్ చేయగలిగితే, సహకారం చేయగలిగితే నా జన్మధన్యమైనట్టే. ఆ సెక్టార్లో ఎవరికి ఏ సమస్య వచ్చినా అది డాక్టర్ వల్ల కూడా కాలేదు, ఎవరి వల్ల కాలేదంటే అది నేను ఒకవేళ అది జ్యోతిష్యంలో వాస్తులు గుర్తిస్తే తప్పనిసరిగా సొల్యూషన్ ఇచ్చి వాళ్ళు ప్రాబ్లం నుంచి బయటకు రావడానికి సహకారం చేస్తాను. అది హెల్త్. వెల్త్ సమస్య వచ్చిందనుకో, ఆర్థికంగా ఆర్థిక సమస్యలు, అప్పులపాలు కావడము, ఆరు మన దగ్గర ఉన్న డబ్బులు వేరే వానికి ఇచ్చి మళ్ళీ తీసుకోలేకపోవడం, రెండు రకాలు. మనం చేస్తున్న బిజినెస్లో లాభాలు నష్టాలు రావడం, తర్వాత ఏదైనా ప్రారంభించాలంటే డబ్బులు అందుకోకపోవడం, ఇవి రకరకాల ఆర్థిక సమస్యలకు ఉన్న వాళ్ళు నా దగ్గరకు వస్తే అది ఎందువల్ల వచ్చిందో గుర్తించి నేను వాళ్ళకి తప్పనిసరిగా సహకారం చేయడము, వాస్తులు కానీ నష్టాలలో కానీ సర్వీస్ చేసి చెప్తాను. మూడోది వచ్చేసి ప్రొఫెషన్. ప్రొఫెషన్లో బిజినెస్ కావచ్చు, ఉద్యోగం కావచ్చు, ఏదైనా సరే ఎందుకు ఆ ప్రొఫెషన్లో సక్సెస్ కాలేకపోతున్నాడు, ఎందుకు ఫెయిల్ అవుతున్నాడు, ఎందుకు సమస్యలు వచ్చినాయి, వాళ్ళకు ఒక బిజినెస్లో ఎందుకు ఫెయిల్ అయ్యాడు, నష్టాలు ఎందుకు వస్తున్నాయో అర్థం చేసుకొని వాళ్ళకి సొల్యూషన్ ఇచ్చి మళ్ళీ రిట్రీవ్ అయ్యి బయట సమస్యలకు వెళ్ళి బయటకు వచ్చి నేను ఇచ్చిన పరిష్కారంతో వాళ్ళు బాగుపడినప్పుడు చాలా సంతోషంగా ఉంటుంది. కాబట్టి వాళ్ళు కూడా ఎక్కువ నా దగ్గరకు వస్తారు. తర్వాత ఫోర్త్ ఏంటంటే రిలేషన్షిప్స్, భార్యాభర్తల సంబంధాలు, కుటుంబ సంబంధాలు, వ్యాపారంలో పార్ట్నర్స్ మధ్యన సంబంధాలు. ఏ సంబంధము అని అనుకున్న ప్రతి దాన్ని అందులో సమస్య ఉన్నవాళ్ళు, వాళ్ళ సమస్యలు అర్థం చేసుకోలేని వాళ్ళు, సమస్యను ఇంకొక రకంగా ఆలోచించిన వాళ్ళందరూ ఎవరైనా నా దగ్గరకు వచ్చినప్పుడు వాళ్ళని నేను కరెక్ట్గా అర్థం చేసుకొని ఒక కౌన్సిలర్ లాగా కౌన్సిలింగ్ చేసి జ్యోతిష్యం వాడతాను, న్యూమరాలజీ వాడతాను, ఇటు వాస్తు వాడతాను. నాకు కావాల్సింది వాళ్ళ పరిష్కారం. ఏ సైన్స్లో సొల్యూషన్ దొరికితే ఆ సొల్యూషన్ ఇస్తాను. 4 అయిపోయినాయి. ఫస్ట్ హెల్త్, వెల్త్, రిలేషను, ప్రొఫెషన్. ఇంకోటి ఉంటుంది 5. ఏంటంటే అన్నీ బాగుంటారు వాళ్ళు, కానీ వాళ్ళ కోరికలు తీరవు. నేను 100 కోట్లు సంపాదించుకోవాలి, లేకపోతే నేను చాలా సంతోషంగా ఉండాలి, నాకు పిల్లలు బాగుండాలి, నాకు అన్నీ ఉన్నాయి, ఆరోగ్యం బాగుంది, డబ్బులు ఉన్నాయి, అంత బాగున్నాయి, ఇంకా వాళ్ళకు డిజైర్స్ ఉంటాయి. ఈ డిజైర్స్ ఫుల్ఫిల్ చేయడానికి నేను వాళ్ళకి హెల్ప్ చేస్తాను. ఎథికల్గా అంత బాగున్నారు వీళ్ళు అన్నప్పుడు డిజైర్స్లో ఎక్కడ ప్రాబ్లం వస్తుందో చూసి వాళ్ళకి ఆ డిజైర్స్ ఫుల్ఫిల్ చేయడానికి హెల్ప్ చేస్తాను. ఈ 5 రకాలుగా సమస్యలు ఉన్నవాళ్ళు, ఇంట్రెస్ట్ ఉన్నవాళ్ళు నా దగ్గరికి వచ్చి సలహాలు తీసుకుంటారు, వాస్తులు కానీ జ్యోతిష్యంలో కానీ. ఓకే సార్, అలాగే మీ వీరం నేని ఇన్స్టిట్యూట్ ఆఫ్ హెల్త్ సైన్స్లో మీ ఇన్స్టిట్యూట్లో ఎటువంటి కోర్సులు అందిస్తున్నారు? యాక్చువల్గా వాస్తు చాలామంది నేర్పారు. ఎందుకు నేర్పారు అంటే నాకు కాంపిటీటర్ అవుతారని నేర్పారు. వీటి ఎట్లా ఉందంటే ఇండియాలో చాలా మంచి సైన్స్ ఉంది. జర్మన్ వాళ్ళు ఎత్తుకెళ్ళారు, చైనా వాళ్ళు ఎత్తుకెళ్ళాలి, అన్ని దేశాలు, యూరోప్ కంట్రీస్ అందరు ఎత్తుకెళ్ళిపోయారు. మన సైన్స్ ఎత్తుకెళ్ళిపోయి అక్కడ వాళ్ళు రీసెర్చ్ చేసి నేర్పిస్తున్నారు అందరికీ. మన దగ్గర కర్మ ఏంటంటే నేర్పితే ఆ పక్కో నేర్చుకుంటాడేమో, నేర్చుకొని నాకు కాంపిటీటర్ అవుతాడేమో, వాడు బాగుపడతాడేమో అని పూర్తిగా చెప్పలేకపోతున్నారు. ఈ వాస్తులు కూడా అలానే అయిపోయింది. దాంతో ఏమైందంటే నేనేం ఆలోచించానంటే నేను ఒక్కరిని చెప్తే 1 కోట్ల నేను ఒక్కరిని అందివ్వలేను. ఇన్స్టిట్యూట్ స్టార్ట్ చేసి రిజిస్టర్ చేసుకొని ఇన్స్టిట్యూట్ స్టార్ట్ చేసి ఏం ఆలోచించానంటే వాస్తుని
ఇంట్రెస్ట్ ఉన్న వాళ్ళకి నేర్పాలనుకున్నాను. అందులో మేజర్గా వాస్తును పాడు చేసేవాళ్ళు అర్థం కాక ఆర్కిటెక్ట్సు, సివిల్ ఇంజనీర్లు, బిల్డింగ్ ప్లానర్సు, ఇంటీరియర్ డిజైనర్సు అండ్ సగం తెలిసినోడు, ఈ ఐదుగురు పాడు చేస్తారు వాస్తుని. అందుకని ఈ ఐదుగురు టార్గెట్ సివిల్ ఇంజనీర్లకు, ఆర్కిటెక్ట్స్కి, ఇంటీరియర్ డిజైనర్కి. తర్వాత తెలిసి తెలియకుండా ఉంటుంది వాస్తు, వాళ్ళని కూర్చోబెట్టి ఒక 6 రోజులు రెసిడెన్షియల్ ట్రైనింగ్ ఇచ్చి కంప్లీట్ కొన్ని వేల సంవత్సరాలకు వెళ్ళి ఇది ఎలా ఉంది సైన్సు, ఇది ఎలా అప్లై చేయాలి, ఎలా ఉపయోగించాలి, వాళ్ళకి ప్రాక్టికల్స్ తీరి మొత్తం చెప్తూ వాళ్ళకి నేర్పించి స్టూడెంట్స్ని మార్కెట్లో వదిలేస్తే వాళ్ళు నాకు 110 మంది స్టూడెంట్స్ ఉన్నారు ఇప్పటికీ. వాళ్ళు అందులో దాదాపు సగానికంటే ఎక్కువ ప్రాక్టీస్ చేస్తున్నారు. వాళ్ళు ప్రాక్టీస్ చేసినప్పుడు వాళ్ళకి ఏమైనా సమస్యలు వస్తే నేను ప్రతిసారి వాళ్ళకి నేను హెల్ప్ చేస్తూ పోతున్నాను. వాళ్ళు చాలా మంచిగా డెవలప్ అవుతున్నారు ఇప్పుడు. అలాంటి వాళ్ళు యుఎస్లో ఉన్నారు, ఇప్పుడు వేరే కంట్రీస్లో కూడా ఉన్నారు. అయితే మీ ఇన్స్టిట్యూట్లో ఎక్కువగా విదేశీయులు సైతం కూడా జాయిన్ అవ్వడం జరుగుతుంది, ఎందుకు అసలు దీనికి కారణం అంటారు? అంటే విదేశీయులు అంటే చెప్తాను నేను, వాస్తు అనేది ఇండియా సైన్స్ ఒకటే కాదు, అది పుట్టింది ఇక్కడ, కానీ ఆ సైన్స్ వేరే రూపాలలో వేరే దేశాలకు వెళ్ళిపోయింది. చైనాలో ఏమంటారు అంటే ఫెంగ్షుయ్ అంటారు. చైనా వాళ్ళకు మార్కెటింగ్ కెపాసిటీ ఎక్కువ, వాళ్ళది ప్రతిదీ మార్కెటింగ్ చేసుకోవడం మొదలు పెట్టారు. మనం ఇక్కడ ఏమవుతుందంటే ఇక్కడ ఏం చేసినా హిందూ సైన్స్ అనుకుంటారు, హిందుత్వ సైన్స్ అనుకుంటారు, కానీ కాదు, ఇది జనరల్ సైన్స్, ఇట్ కెన్ అప్లై ఫర్ ఎవ్రీవన్, ప్రపంచం అంతా అప్లై చేయొచ్చు. చైనా సిచ్యువేషన్ డిఫరెంట్, చైనాలో ఏంది ఆ ఫెంగ్షుయ్ని తీసుకెళ్లారు. ఆ ఫెంగ్షుయ్ అన్ని కంట్రీస్లో వాడుతున్నారు, అమెరికాలో వాడతారు, యూరోప్లో వాడతారు. కానీ ఇక్కడ ఏమైందంటే ఫెంగ్షుయ్ అనేది వాస్తు రెండు సేమే, టెక్నికల్గా రెండు సేమే, మనం వాస్తు అంటాం, వాళ్ళ ఓడి ఫెంగ్షుయ్ అంటారు. అప్పుడు ఏమైందంటే వాళ్ళకి అర్థమైంది ఫెంగ్షుయ్ నేర్చుకునే వాళ్ళకి రిజల్ట్ సరిగ్గా రావడం లేదు. ఎందుకంటే వాళ్ళు మార్కెటింగ్ పార్ట్, అప్లికేషన్ పార్ట్ మాత్రమే ఉంటుంది, థియరీ పార్ట్ తక్కువ ఉంటుంది వాళ్ళ దగ్గర. సో థియరీ ఇక్కడి నుంచి వచ్చింది కాబట్టి, మన కల్చర్ నుంచి వచ్చింది కాబట్టి ఏం చేస్తా అంటే మేము ఇక్కడ థియరీ ఇక్కడ తీసుకున్నప్పుడు విదేశాల వాళ్ళకి అర్థమైంది ఇండియాలో పోతే నేర్చుకోవచ్చు, కరెక్ట్ ఇక్కడే ఉంది బేస్ కదని. శ్రీశ్రీ రవిశంకర్ ఆర్ట్ ఆఫ్ లివింగ్ రవిశంకర్ గారి ఆశ్రమంలో ఇంటర్నేషనల్ సెంటర్లో నన్ను ఇన్వైట్ చేశారు లెక్చర్ ఇవ్వమని. అక్కడ వెళ్ళినప్పుడు చాలామంది విదేశీయులు ఉంటారు కదా, అక్కడ నేర్చుకుందామని ఇండియాకి వచ్చిన వాళ్ళు నా లెక్చర్ విని, దాదాపు ఒక 11 మంది లెక్చర్స్ నా లెక్చర్ విని వాళ్ళకి అర్థమైంది నేనైతే కరెక్ట్గా డెప్త్గా టెక్నికల్గా చెప్పగలనని అర్థమై నా దగ్గరకు వచ్చి స్విట్జర్లాండ్, పనామా, జర్మనీ, రష్యా అండ్ బ్రెజిల్, యుఎస్ వాళ్ళు నా దగ్గరకు వచ్చి నేర్చుకున్నారు. నేర్చుకొని వాళ్ళు ఆ దేశాలలో ప్రాక్టీస్ చేస్తున్నారు. దాదాపు వాస్తులో 80 దేశాలు 90 దేశాలు ఫాలో అవుతున్నాయి. అంటే బేసిక్ ప్రిన్సిపల్స్ మనవే, కానీ వాళ్ళు మాడిఫై చేసుకుని వాళ్ళకి అనుకూలంగా వాడుకుంటున్నారు. అందుకే నాకు 36 దేశాల్లో క్లయింట్స్ ఉన్నారు. నాకు ఇప్పుడు 12 దేశాలు తెలియదు ఇప్పటివరకు, నేను వాస్తు కన్సల్టేషన్ అనుకోండి, ప్రజెంటేషన్స్కి, లెక్చర్స్ ఇవ్వడానికి. అందులో ముస్లిం దేశాలు ఉన్నాయి, మలేషియా ముస్లిం దేశం, దుబాయ్ ముస్లిం దేశం, వాళ్ళంతా ఫాలో అవుతారు. అంటే ఇతర మతాల వాళ్ళు కూడా మంచిగా ఫాలో అవుతారు. అఫ్ఘనిస్తాన్ నుంచి నా దగ్గరకు వచ్చి వీసా తీసుకొని మా ఇంటికి వచ్చి కూర్చొని వాళ్ళ బిజినెస్, పెద్ద పెద్ద కార్పొరేటివ్ ఎంప్లాయ్ బిజినెస్ ఓనర్స్ వచ్చి నాతో కూర్చొని వాళ్ళకి అన్నీ ఏమేమి కావాలో గైడ్ లైన్స్ ఇస్తాను. వాళ్ళు అలాగనే ప్రాక్టీస్ చేస్తారు, వాళ్ళు అలాగనే బాగుంటారు. నమ్మకం లేకపోతే ఇండియాకు రారు కదా, నా దగ్గరకు వస్తారు. నేను లండన్లో ఒక ప్రజెంటేషన్కి వెళ్ళినప్పుడు పాకిస్తాన్ ముస్లిమ్స్ నా ప్రజెంటేషన్ చూసి వాళ్ళ జాతకం చెప్పించుకోవడం, వాళ్ళ ఆఫీస్కి కరెక్షన్ చేయించుకోవడం చాలా బాగా నచ్చింది. ఇప్పటికి కనెక్షన్లో ఉన్నారు. మరి విదేశీయులు వాస్తు, సైంటిఫిక్ వాస్తుని ఎట్లా ఆస్వాదిస్తున్నారంటారు? వాళ్ళు ఫెంగ్షుయ్నే వాళ్ళు వాస్తు అనుకొని వాడు వాడుకుంటున్నారు. బట్ ఏంటంటే ఇంకా ఇన్డెప్త్ వెళ్ళినప్పుడు మన దగ్గర చాలా సమస్యలకు పరిష్కారాలు దొరుకుతాయి కాబట్టి ఎవరైతే ఇది ఫాలో అవుతున్నారో వాళ్ళు చాలా హ్యాపీగా ఉన్నారు. ఏ దేశంలోనే సరే దేశాలు భూభాగం మారినట్టే వాస్తు విధానాలు ఒక్కో దేశంలో ఒక్కో విధంగా ఉంటాయంటారా సార్? యాక్చువల్లీ మనకి భూగోళానికి నార్థర్న్ హెమిస్ఫియర్, సదర్న్ హెమిస్ఫియర్ అని ఉంటుంది. మనకి నార్థర్న్ హెమిస్ఫియర్లో ఉన్నప్పుడు నార్త్ పోల్, సౌత్ పోల్ వచ్చి పాజిటివ్ నెగటివ్ డిఫరెంట్ ఉంది ఎనర్జీస్, మ్యాగ్నెటిక్స్. అలాగనే అదర్న్ హెమిస్ఫియర్కి వెళ్ళినప్పుడు డిఫరెంట్ ఉంది. ఓన్లీ వాస్తు మారదు, బట్ డైరెక్షన్స్ వచ్చేసి పడుకుంటాం కదా, పడుకునేటప్పుడు మన దగ్గర నార్త్ తల చేసి పడుకోవద్దు. అదర్ హెమిస్ఫియర్లో బెల్జియము, న్యూజిలాండ్, ఆస్ట్రేలియా అండ్ సౌత్ అమెరికా, ఆ లొకేషన్లో రివర్స్ అన్నట్టు, వాళ్ళు సౌత్ తల చేసి పడుకోరు వాళ్ళకి. ఈ మ్యాగ్నెటిక్ వచ్చేసి ఎగ్జాంపుల్ ఎలా అంటే, ఎందుకు డిఫరెన్స్ ఉండి పడుకోవడంలో డిఫరెన్స్ ఉండదు, ఉంటుంది, మిగతా విషయాలలో సేమ్ ప్రిన్సిపల్స్ అప్లై చేయొచ్చు. ఎగ్జాంపుల్ చెప్తాను, ఇప్పుడు మనం తల సౌత్లో పెట్టి పడుకుంటూ ఏంటంటే సౌత్ పోల్కి నెగటివ్ ఎనర్జీ ఉంటుంది, సో మనకు వచ్చేసి పాజిటివ్ ఎనర్జీ ఉంటుంది. మన తలకు వచ్చి మన బ్రెయిన్లో హెడ్ వచ్చేసి పాజిటివ్ ఎనర్జీ ఉంటుంది, సౌత్ పోల్ వచ్చి నెగటివ్ ఎనర్జీ ఉంటుంది. మనం పడుకున్నప్పుడు సౌత్లో తల పెట్టినప్పుడు ఏమవుతుందంటే ఈ నెగటివ్ ఎనర్జీ సౌత్ పోల్, పాజిటివ్ అవర్ హెడ్ రెండు జాయింట్ టుగెదర్ మంచి ఎనర్జీ ఇస్తుంది, ప్రశాంతత ఇస్తుంది, దాంతో ప్రశాంతంగా పడుకోగలము. అయితే నార్త్ పోల్ వచ్చి
పాజిటివ్ ఎనర్జీ ఉంటుంది. నీ తల నార్త్లో పెట్టి పడుకున్నప్పుడు రిపల్షన్స్ వస్తుంది, సో డిస్టర్బెన్స్ వస్తుంది, నిద్ర రాదు, అనారోగ్య సమస్యలు వస్తాయి, తలనొప్పి వస్తుంది, లాట్ ఆఫ్ థింగ్స్ హ్యాపెన్స్. అదే అదర్ నార్త్ అదర్ ఎంఎస్పియర్కి వెళ్ళినప్పుడు, అదర్ పార్ట్ ఆఫ్ ద వరల్డ్ వెళ్ళినప్పుడు ఏమవుతుంది, అదర్ పార్ట్ ఆఫ్ వరల్డ్ రివర్స్ చేయాలి, అక్కడ మ్యాగ్నిట్యూడ్ రివర్స్ అవుతుంది, అదొకటి డిఫరెన్స్. ప్లస్ వేరే కంట్రీ వెళ్ళినాం, చైనా వెళ్ళినాము, వాళ్ళు ఫెంగ్షుయ్ అంటారు, ఇక్కడ ఫెంగ్షుయ్, అక్కడ ఫెంగ్షుయ్, ఇక్కడ వాస్తు అంటాం. ఆల్మోస్ట్ సేమ్ రిజల్ట్ ఉంటుంది, అప్రోచ్ వేరే ఉంటుంది. సమ్ 90% రెమెడీస్ మాత్రం సిమిలర్ రెమెడీస్ ఉంటాయి, నాట్ మచ్ డిఫరెన్స్. నేను ఆస్ట్రేలియా వర్క్ చేశాను, న్యూజిలాండ్ వర్క్ చేశాను, జర్మనీ చేశాను, స్విట్జర్లాండ్ వర్క్ చేశాను, జపాన్లో క్లయింట్స్ ఉంటారు, జపాన్ కంపెనీ నా దగ్గర సర్వీసెస్ తీసుకుంటుంది. వీ నీడ్ టు సీ సైన్స్ ఇస్ ఆఫ్ ద గ్లోబలీ సేమ్. ఓన్లీ వెన్ యూ స్లీప్ దెన్ యూ నీట్ చేంజ్, వెన్ యూ స్లీప్ వీ నీట్ చేంజ్. వెన్ ఇప్పుడు విండోస్ ద విండ్ డైరెక్షన్లో విండో పెట్టినప్పుడు నార్థర్న్ సదర్న్ ఎమ్స్పియర్లో విండ్ ఒకటి చిన్న డిఫరెన్స్ వస్తుంది, అదర్వైజ్ ఎవ్రీథింగ్ ఈస్ ఫైన్, నో డిఫరెంట్, నాట్ మచ్ డిఫరెన్స్. అంటే కొంతమంది వాస్తు లోపం ఉంటే ఇల్లు అవి కూల్స్తూ ఉంటారు, అంటే వాళ్ళు అలానే చెప్తుంటారు, కానీ మీరు దానికి వ్యతిరేకంగా మీరు అసలు కూల్చాల్సిన అవసరం లేదంటారు కదా, సో ఎందుకని? మనము వాస్తు అంటే పంచభూతాలను సమతుల్యత సాధించడం, వాస్తు అంటే పంచభూతాలను సమతుల్యతను సాధించడం. పంచభూతాలని మన శరీరము పంచభూతాలతో నిర్మితమైంది, ఒక బిల్డింగ్ కూడా పంచభూతాలు, గాలి, నిప్పు, భూమి, ఆకాశము, నీరు, ఇవన్నీ కలిస్తే పంచభూతాలు. ఒక ఇల్లు కూడా పంచభూతాలతో నిర్మితమైంది. మన శరీరానికి ఒక వ్యాధి వచ్చిందనుకో, ఏదైనా ఒక ఎలిమెంట్ డ్యామేజ్ అయితే వ్యాధి వస్తుంది, ఆయుర్వేద ప్రకారం ఏదైనా ఎలిమెంట్ డ్యామేజ్ అయితే వ్యాధి వస్తుంది. దానికి డాక్టర్ కరెక్ట్గా ఆ ఎలిమెంటు ఏదైతే డ్యామేజ్ అయిందో దాన్ని పెంచడానికి ఒక మందు ఇస్తే దాని ద్వారా ఆ ఎలిమెంట్ పెరుగుతుంది బాడీలో, ఆ తత్వం పెరుగుతుంది సార్, మనం ఆరోగ్యవంతులు అవుతాం. అలాగే ఇంటికి కూడా పంచతత్వాలతో నిర్మితమైంది కాబట్టి ఏ తత్వం డ్యామేజ్ అయిందో దానికి మనము వర్చువల్గా మాత్రమే కరెక్ట్ చేయాలి, ఫిజికల్గా చేయాల్సిన అవసరం లేదు. మనమైతే ప్రతి రోగానికి సర్జరీ చేయం, మనం వేలు కాలిందంటే వేలును తీసేయం, దానికి ఆయింట్మెంట్ పెడతాం, తక్కువైపోతుంది. ఇంటికి కూడా అంతే, అక్కడ సమస్య వచ్చిందంటే దానికి ఏ సమస్య, ఆ సమస్యకు ఆ లోపానికి రెండు మ్యాచ్ అయినప్పుడు మాత్రమే నేను దానికి పంచతత్వాలు ఏ తత్వం ద్వారా వాళ్ళకి సలహా ఇవ్వాలో ఆ తత్వం ద్వారా సలహా ఇచ్చి వాళ్ళకి సొల్యూషన్ తీసుకొస్తాను. ఇంకొకటి ఏంటంటే వాళ్ళు కూర్చునే ప్లేస్ రాంగ్ ఉంది, వండుకునే ప్లేస్ రాంగ్ ఉంది, పడుకునే ప్లేస్ రాంగ్ ఉంది, కూలగొట్టాల్సిన అవసరం లేదు. వాళ్ళని తీసుకెళ్ళి కరెక్ట్ ప్లేస్లో కూర్చోబెట్టడము, కరెక్ట్ ప్లేస్లో పడుకోబెట్టడము, కరెక్ట్ ప్లేస్లో పనిచేసేటట్టు చేయడము, దట్ ఈజ్ ఎనఫ్. అది అర్థం చేసుకోలేక ఏం చేస్తామంటే ఎంట్రెన్స్ కూలగొట్టుడు, బాత్రూమ్లు కూలగొట్టుడు అని చేస్తుంటారు, కూలగొట్టాల్సిన అవసరం లేదు. అలాగనే నేను ఇంతవరకు ఏది ఇంతవరకు 0.1% కూడా నా క్లయింట్ అని కూలగొట్టమని చెప్పలేదు. నేను ప్రౌడ్గా ఏం చెప్తానంటే నేను ఆర్ఎంబీ డాక్టర్ని కాదు, నేను ఎంబీబీఎస్ డాక్టర్ని కాదు, నేను ఎండీ డాక్టర్ని కాదు, నేను డిఎం స్పెషలిస్ట్. మొత్తం ప్రాణం మీదకి వచ్చినప్పుడు నా దగ్గరికి వస్తాయి, నా కేసులన్నీ అంతే ఉంటాయి, అన్నీ తిరిగి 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 ఫైనల్ స్టేజ్లో పేషెంట్ ఐసీయూలో పెట్టినప్పుడు ఎలా వస్తాయో, వెంటిలేటర్ మీద ఎలా పెట్టినప్పుడు వస్తాయో, ఆ ఇంట్లో సమస్యలన్నీ ఫైనల్కి వచ్చినప్పుడు నా దగ్గరికి వస్తాయి. నేను వాళ్ళకి అప్పుడు ఆ టైంలో సొల్యూషన్ ఇవ్వగలిగాను అనుకో, నాకు చాలా హ్యాపీగా ఉంటుంది. చిన్న చిన్న కేసులు ఎందుకు రావంటే చిన్న చిన్న వాళ్ళ దగ్గరికి పోతుంటారు, ఏదో చిన్న సమస్య కానీ. పెద్ద సమస్యలు వచ్చినప్పుడు పెద్ద పెద్ద బిల్డింగ్ ఉంది, ఒక విల్లా ఉంటుంది, కోట్లు పెట్టి కట్టుకుంటాడు, ఆ ఇంట్లో లోపం ఉందనుకోని కూలగొట్టమంటే సరే మా కర్మని వదిలేసి, నా కర్మ సార్, నేనేం కూలగొట్టను అంటాడు. కానీ వాళ్ళు ఫలితం రావాలంటే కూలగొట్టకుండా ఫలితం చూపించాలి, అది నేను చేసేది. వాళ్ళు ఏం చేస్తారు, ఇంకా ఫలితం రాకపోతే నా జ్యోతిష్యం అంటే నా కర్మ నా జాతకం ఇలా ఉందనుకుంటారు. దాన్ని కూడా కొన్నిసార్లు మార్చవచ్చు, ఇంటిలో ఉన్న ఇంటిని మార్చి. అందుకని ఎక్కడ కూలగొట్టాల్సిన అవసరం లేదు, ఏ పుస్తకంలో కూలగొట్టమని లేదు. మన వాళ్ళు ఇన్స్టెంట్గా సగం తెలిసిన వాళ్ళు అలా కూలగొట్టి ఏదో మార్చేసి మా అమ్మ అనిపించేసి రిజల్ట్ రాకపోతే అది నీ కర్మ, రిజల్ట్ వస్తే నేను చేశానంటారు. మనం ఓన్లీ వాళ్ళకి సహాయం చేసే వాళ్ళమే, వాళ్ళ కష్ట ఫలితం వాళ్ళకు వస్తుంది. ఆ కష్ట ఫలితం రావడానికి మనం కొంచెం సహకారం చేస్తే సరి అయిన దారిలో వెళ్ళి మంచి రిజల్ట్ చూపెట్టడం మనం చేసే పని. మీరు ట్రిపుల్ పిహెచ్డి చేశారు కదా, దాని గురించి కొంచెం చెప్తారా? అసలు చాలామంది పిహెచ్డి అంటేనే చాలా కష్టం, 5 ఏండ్లు, 3 ఏండ్లు, 6 ఏండ్లు, సంవత్సరాలు పడుతుంది. అలాంటిది మీరు 3 చేశారు. ఏంటంటే నేను రెడ్డి ల్యాబ్స్లో ఎంఎస్సీతో జాయిన్ అయ్యాను, పిహెచ్డితో కాకుండా. యూనివర్సిటీ టాపర్, మంచి మార్కులు వచ్చినాయి, మంచి రెడ్డి ల్యాబ్స్ రిటర్న్ టెస్ట్, ఇంటర్వ్యూస్, 2 లెవెల్, 3rd లెవెల్ ఇంటర్వ్యూ సక్సెస్ అయ్యి జాయిన్ అయ్యాను. జాయిన్ అయిన తర్వాత నాకు అర్థమైందంటే పిహెచ్డీ లేకపోతే రెస్పెక్ట్ ఉండదు, గ్రోత్ ఉండదు అనుకున్నాను. సో నేను రెడ్డి ల్యాబ్స్ వాళ్ళతోటి ఫైట్ చేసినట్టే చేసి వాళ్ళ ఒక యూనివర్సిటీ ద్వారా రికగ్నేషన్ తెప్పించుకొని పిహెచ్డి చేశాను, ఫస్ట్ కెమిస్ట్రీలో చేసిన తర్వాత. సో దానికి వాల్యూ నాకు తెలిసింది. అలాగనే వాస్తులో పిహెచ్డి చేయాలనుకున్నాను. చేయాలనుకున్నప్పుడు సమస్య తీసుకున్నాను. ఏం సమస్య తీసుకున్నానంటే ఇంట్లో మేజర్ ప్రాబ్లం క్రియేట్ చేసే బాత్రూంలో టాయిలెట్లు, మేజర్ ప్రాబ్లం క్రియేట్ చేసే టాయిలెట్లు. ఆ టాయిలెట్ల వల్ల ప్రాబ్లం ఎందుకు వస్తుందంటే పూర్వకాలంలో టాయిలెట్లు ఎక్కడో దూరంగా ఉండేది, ఊరవతల, తర్వాత ఊరు మధ్యలోకి వచ్చినాయి, తర్వాత ఇంటి పక్కనే వచ్చినాయి, ఇంటి పక్కన గోడవతలు ఉండేది, తర్వాత గోడ లోపలికి వచ్చినాయి, తర్వాత ఇంటి లోపలికి ఒకటి వచ్చింది, తర్వాత ఇప్పుడు గది గది లోపలికి వచ్చింది. మేజర్ ప్లాన్లు మారలేదు కానీ యాక్టివిటీస్ అలాగే లోపలికి వచ్చింది.
ఎందుకు ఇటు మేజర్ ఎఫెక్ట్ అవుతుంది, టాయిలెట్ కరెక్షన్ ఎందుకు ఎఫెక్ట్ అవుతుంది, మేజర్ ఎఫెక్ట్ ఎందుకు వస్తుంది అంటే టాయిలెట్ అది డిస్పోజల్ యాక్టివిటీ, చెత్తను పడేసేది డిస్పోజల్ యాక్టివిటీ. ఇంట్లో ప్రశాంతంగా పాజిటివ్ ఎనర్జీతో ఉండాల్సిన ఇంట్లో నెగటివ్ డిస్పోజల్ యాక్టివిటీ ఇంట్లో ఉన్నప్పుడు తప్పనిసరిగా ఇంటికి ఎఫెక్ట్ అవుతుంది. అది ఉండాల్సిన ప్లేస్లు ఉండదు, నీకు ఎక్కడ ఇష్టం ఉంటే అక్కడ పెట్టుకుంటావు. దాని మీద రీసెర్చ్ చేశాను. దాదాపు ఒక 500 ఇండ్లు తిరిగినప్పుడు ఒక 1200-1300 టాయిలెట్ లొకేషన్స్ ఐడెంటిఫై చేసి వాటి ప్రాబ్లమ్స్ అడిగి, వాళ్ళ ఇంటి వాళ్ళని ప్రాబ్లమ్స్ అడిగి అవి ప్రాబ్లమ్స్ మ్యాచ్ అయినాయని కన్ఫామ్ చేసుకొని తర్వాత వాటికి ఏ టాబ్లెట్ టాయిలెట్ కూడా కూలగొట్టకుండా ఎలా కరెక్షన్ చేయాలని కరెక్షన్ చెప్పి వాళ్ళ ద్వారా వచ్చిన ఫలితాలను నేను థీసిస్లాగా రాసి నేను ఒక ఆర్గనైజేషన్ ద్వారా పిహెచ్డి ఫినిష్ చేయగలిగాను. అది యూకే రికగ్నైజ్డ్ ఆర్గనైజేషన్, దాని ద్వారా జ్యోతిష్ విశ్వవిద్యాపీఠ నుండి ఓంకారేశ్వర్లో దాని ద్వారా పిహెచ్డి చేశాను. అలాగనే మూడో పిహెచ్డీకి వస్తే ఏమైందంటే చాలామంది నేను వాస్ చెప్తాను హైదరాబాద్లో ఉంటారు, 500 రూపాయలకు 1000 రూపాయలు కూడా వాస్ చెప్పే వాళ్ళు ఉంటారు, నాలుగు పుస్తకాలు చదివి వాస్ చెప్పే వాళ్ళు ఉంటారు. నాకు అర్థం కాలేదు ఇంతమంది వాస్ ఎట్లా చెప్తున్నాయి. నార్త్ ఇండియా మొత్తం, సౌత్ ఇండియా, అన్ని పార్ట్స్ ఆఫ్ ఇండియా తిరిగి ఒక ఫేమస్ 200 మంది వాస్తు చెప్పే వాళ్ళ జాతకాలు తీసుకున్నా, వాళ్ళంతా నా ఫ్రెండ్స్. వాళ్ళ జాతకాలు తీసుకొని వాస్తు చెప్పాలంటే క్వాలిటీస్ ఏంటి అందరు చెప్పి పాటు చేస్తున్నారు జనాలని, ఫలితం రాకపోతే వాస్తు పనిచేయదని చెప్పి ఒక నెగిటివ్గా మాట్లాడేటట్టు చేస్తున్నారు వీళ్ళని చెప్పి వాళ్ళ జాతకాలన్నీ తీసుకొని రీసెర్చ్ చేసి వాస్తు చెప్పాలంటే ఏ సూత్రాలు బాగుండాలి, జ్యోతిష్ సూత్రాలు, దాని మీద నేను పరిశోధన చేసి మూడో పిహెచ్డి చేశాను. తర్వాత నేను ఇండస్ట్రియల్ వాస్తు, కమర్షియల్ వాస్తు చూసినప్పుడు ఆనరల్ డాక్టరేట్ నాకు ముంబైలో వచ్చింది. ఇవన్నీ చేస్తుంటే నాకు ఏమొచ్చిందంటే ఇక్కడ ఆస్ట్రానమీ కూడా చాలా ఇంపాక్ట్ అవుతుంది కాబట్టి నేను ఇప్పుడు ఏం చేస్తున్నానంటే చాలామంది తెలియదు మీకు చెప్తున్నాను, నేను యుఎస్ వెళ్తున్నాను నెక్స్ట్ ఇయర్ 2020లో యుఎస్ వెళ్ళి ఆస్ట్రానమీ నేర్చుకుంటున్నాను. ఇక్కడ నేర్చుకోవచ్చు ఆస్ట్రానమీ. ఇక్కడ ఏంటంటే టెక్నికల్గా అక్కడ ఏమవుతుందంటే ఆస్ట్రాలజీ మీద విపరీతంగా రీసెర్చ్ చేస్తున్నారు వాళ్ళు. అయితే ఆస్ట్రానమీ స్పేస్ సైన్సు ఆస్ట్రాలజీ మీద ఎలా పనిచేస్తుంది, హ్యూమన్ బీయింగ్స్ మీద ఎలా పనిచేస్తుంది, లివింగ్ బీయింగ్ మీద ఎలా పనిచేస్తుంది అని చెప్పి వాళ్ళు రీసెర్చ్ చేస్తున్నారు. దానికి నాకు ఫస్ట్ బేసిక్ ఆస్ట్రానమీ నేర్చుకోవడానికి వెళ్తున్నాను. అది అనదర్ పీజీ నాకు, అది పోస్ట్ గ్రాడ్యుయేషన్. నెక్స్ట్ ఇయర్ వెళ్తున్నాను 2020లో. ఫుల్ ఫెలోషిప్ కూడా వచ్చింది. ఒకసారి నేర్చుకుని వచ్చిన తర్వాత ఆస్ట్రానమీ కాంబినేషన్ లో మళ్ళీ ఒక పిహెచ్డి చేస్తాను నేను. సో ఇంకొక నాలుగో పిహెచ్డి, నాలుగు ఐదు అవుతాయి, ఐదు అయిపోతున్నాయి. సో ఇంక రోజు ఎప్పటికప్పుడు మీరు నేర్చుకుంటూనే ఉంటారు ఇంకా? లేదు, చదువుకోవడానికి ఎండింగ్ ఉండదు కదా. నేను నా పిల్లలతో పోటీ పడి చదువుకుంటున్నాను. నేను ఫస్ట్ పిహెచ్డి జాయిన్ అయింది డే మా అబ్బాయి ఎల్కేజీలో జాయిన్ అయ్యి నేను పిహెచ్డీలో జాయిన్ అయ్యాను కెమిస్ట్రీలో. సో ఆ రోజు నుంచి ఈ రోజు వరకు నేను ఎప్పుడు ఆగలేదు. జమాలో చేసినాను బ్యాంకాక్లో, తర్వాత నేను హిమరాలో చేశాను. వాస్తు మీద ఎక్కడ ఒక ప్రొఫెషనల్గా వాస్తు ఉన్నది అంటే వాళ్ళ దగ్గర వెళ్ళిపోయి ఎంత ఫీజు అయినా ఎన్ని లక్షలైనా పెట్టి అక్కడ ఉండి నేర్చుకొని వచ్చి అందులోకి వెళ్ళి మంచి విషయాలు, మంచి శాస్త్రీయంగా ఉన్న విషయాలు తీసుకొని ఇప్పుడున్న అనుభవాలకు, ఇప్పుడున్న అవకాశాలకు, అవసరాలకు అనుగుణంగా వాడుకుంటూ వెళ్తున్నాను. సైంటిఫిక్ వాస్తును మీరు ప్రపంచవ్యాప్తంగా విశ్వవ్యాప్తంగా చేస్తున్నారు ఇప్పుడు. సో మరి నెక్స్ట్ లక్ష్యం ఏంటి, ఇంకా ఏం చేయాలనుకుంటున్నారు ఫ్యూచర్? అంటే మానవాళికి వచ్చే సమస్యలకి వాళ్ళు వాళ్ళ గత జన్మ కర్మల ద్వారా అనుభవించడానికి వచ్చినప్పుడు వాటిని ఏ శాస్త్రం ద్వారా వాళ్ళకి మనము ఫలితాలు ఇవ్వగలుగుతామో, ఏ శాస్త్రం ద్వారా ఫలితాలు ఇవ్వగలుగుతామో, ఆ శాస్త్రాన్ని ఉపయోగించడానికి జ్యోతిష్యం వాడచ్చు, న్యూమరాలజీ వాడచ్చు, ఆస్ట్రాలజీ వాడచ్చు, జెమాలజీ వాడచ్చు, వాస్తు వాడచ్చు. అది చాలా మందికి వెళ్ళాలి. వాళ్ళ కర్మను వాళ్ళు మాడిఫై చేసుకొని మంచి జీవితాన్ని అనుభవించాలి. ఎవరు కర్మం చేయలేరు కానీ మాడిఫై చేసుకోవచ్చు. మాడిఫికేషన్లో చేయడానికి నేను ఏ శాస్త్రాన్ని ఉపయోగించి వాళ్ళకి మాడిఫికేషన్ చేయించి వాళ్ళకి ఫలితాలు వచ్చేటట్టు చేయాలని, ఎక్కువ మందిలో ఇది వెళ్ళాలి అని, చాలామందికి సమస్యల పరిష్కారానికి నేను కారణం కావాలని నా లక్ష్యం. అందులో కనీసం 1000 మంది అన్న ప్రపంచవ్యాప్తంగా నా స్టూడెంట్స్ ఉండి వాళ్ళు నేర్చుకొని వాళ్ళు కూడా ప్రచారం చేయాలని నా లక్ష్యం. ఓకే, నైస్ అండి, చాలా థ్యాంక్ యూ సో మచ్ మీ వాల్యుబుల్ టైంని మా కోసం ఇచ్చారు. అంటే మీ దగ్గర గొప్పతనం ఏంటంటే చాలామంది కొంతమంది నేర్చుకుంటే వేరే వాళ్ళు చెప్తే బిజినెస్ ఎక్కడ దెబ్బతింటుంది అన్న పాయింట్ ఆఫ్ వ్యూలు ఉంటారు. సో మీ పాయింట్ ఆఫ్ వ్యూ అది కాదు. సో ఇంకా మీరు 5th పిహెచ్డి చేస్తున్నారు కదా, అది కూడా సక్సెస్ఫుల్గా కంప్లీట్ అవ్వాలని మీ కోరిక నెరవేరాలని మనస్ఫూర్తిగా కొంటూ థ్యాంక్ యూ సో మచ్. సో చూసారు కదా, ఇది వాళ్ళ క్రియేటివ్ ఇండియా పర్సన్ ఆఫ్ ది డికేడ్ 2020 డాక్టర్ వీరమనేని స్పెషల్ ఇంటర్వ్యూ. దిస్ ఇస్ ప్రశాంతి సైనింగ్ ఆఫ్.